އައްސަލާމު ޢަލައިކުމް. ރައްޔިތުންގެ މަޖިލީހަށް ހުށަހެޅޭ ބިލްތަކާ މައްސަލަތަކާ ބެހޭގޮތުން އަޅުމެން ރައްޔިތުންގެ މަޖިލީހުގެ އިދާރާއިން އިންތިޒާމްކޮށްގެން ބާއްވާ ޕަބްލިކް ފޯރަމްގެ ދެވަނަ ފޯރަމް ބައްލަވަމުން ގެންދަވާ އަދި ފޯރަމަށް ވަޑައިގެންނެވި ހުރިހާ ބޭފުޅުންނަށް ވެސް މަރުޙަބާ. އަޅުގަނޑަކީ ޙަސަން ޒިޔާއު، ރައްޔިތުންގެ މަޖިލީހުގެ މީޑިއާ އެންޑް ކޮމިއުނިކޭޝަންސް ޑިރެކްޓަރ. އަދި އަޅުމެން ކުރިއަށް ގެންދާ މި ބައްދަލުވުންތަކަކީ ރައްޔިތުންގެ މަޖިލީހުގެ ރައީސް، ރައީސް މުޙައްމަދު ނަޝީދުގެ އިސްނެންގެވުމަކަށް އަޅުމެން ފަށައިގެން ކުރިއަށް ގެންދާ ބައްދަލުވުންތަކެއް. ތިބޭފުޅުންނަށް ފާހަގަ ކުރެއްވޭނެ، އަޅުމެން ފުރަތަމަ ބައްދަލުވުން ބޭއްވީ 4 މާޗްގަ، މިދިޔަ މާޗް މަހުގެ 4 ވަނަ ދުވަހު. އެ ބައްދަލުވުމުގަ އަޅުމެން ވާހަކަ ދައްކާފަ ނޫނީ މަޝްވަރާކޮށްފަ ވާނީ މި އެންމެ ކުޑަ އުޖޫރަ ކަނޑައެޅުމާ ބެހޭ ގޮތުން. އެއަށްފަހު އަޅުމެން ބާއްވާ ދެވަނަ ބައްދަލުވުން މި ބައްދަލުވުމަކީ، މި ބައްދަލުވުމުގަ އަޅުމެން މަޝްވަރާ ކުރުމަށް ނޫނިޔާ ޚިޔާލު ހޯދުމަށް ހަމަޖެހިފަ ވަނީ ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ބިލާ ބެހޭ ގޮތުން. ތިބޭފުޅުންނަށް ފާހަގަ ކުރެއްވޭނެ، މިހާރު ދިވެހި ފުލުހުންގެ ޚިދުމަތުގެ ބިލުގެ މަސައްކަތް މަޖިލީހުގަ ވަރަށް ބާރަށް ކުރިއަށް އެބަދޭ. ކޮމިޓީ މަރުޙަލާގަ އޮތީ، ކޮމިޓީ މަރުޙަލާގަ ވަރަށް ގިނަ ބޭފުޅުންނާ ބައްދަލުކޮށް މަޝްވަރާ ހޯދަމުން ދަނީ. މި ބިލާ ބެހޭ ގޮތުން މައުލޫމާތު އެކި ދާއިރާތަކުން އެކި ގޮތްގޮތަށް ނޫނިޔާ އެކި ވަސީލަތްތައް މެދުވެރިކޮށް އަޅުމެން މިދަނީ ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން. އާއްމުންގެ ޚިޔާލު ހޯދުމަކީ މި ބައްދަލުވުމަކީ މީގެ އެއް މަސައްކަތް. މީގެ ކުރިން އަޅުމެން ވާނީ ނޫސްވެރިންނަށް ވެސް މައުލޫމާތު ދީފަ، އަދި އޭގެ އިތުރުން އަޅުމެން ވާނީ މި ބިލާ ބެހޭ ގޮތުން ބުކްލެޓެއް ވެސް ނެރެފަ. އެ ބުކްލެޓްގެ ސޮފްޓް ކޮޕީ ތިބޭފުޅުންނަށް ވެބްސައިޓުން ޑައުންލޯޑް ކުރެއްވޭނެ. އެހެންކަމުން މި ބައްދަލުވުމުގަ ކުރިން އަޅުމެން މި ދަންނަވާލިހެން، މި ބައްދަލުވުމުގަ އަޅުމެން މަޝްވަރާ ކުރުމަށް ހަމަޖެހިފަނީ ދިވެހި ފުލުހުންގެ ބިލާ ބެހޭ ގޮތުން. މިކަމާ ބެހޭ ގޮތުން ތިބޭފުޅުން ކުރައްވަން ބޭނުންފުޅުވާ ސުވާލުތައް ނޫނީ ތިބޭފުޅުންގެ ޚިޔާލު ހުށަހެޅުމަށް އަޅުގަނޑާއެކު ޕެނަލްގެ ތިން ބޭފުޅުން އެބަ ބައިވެރިވެވަޑައިގަންނަވާ. އަޅުގަނޑާ އެންމެ ގާތުން މި އިންނެވީ ޗީފް ސުޕްރިންޓެންޑެންޓް އޮފް ޕޮލިސް ޔޫނުސް ޞަބާޙް، ދެން މި އިންނެވީ ހެންވޭރު ހުޅަނގު ދާއިރާގެ މެމްބަރު ޙަސަން ލަތީފް، ދެން މި އިންނެވީ ހުޅުމާލޭ ދާއިރާގެ މެމްބަރު ޢަލީ ނިޔާޒު. ތިން ބޭފުޅުން މަރުޙަބާ އިނގޭތޯ. އަޅުގަނޑު ހަމަ ފަށަން ބޭނުންވަނީ އަޅުގަނޑު މި ބޭފުޅުންނަށް ފުރުޞަތު އަރުވާނަން އެއްޗެއް ވިދާޅުވަން، ޚާއްޞަކޮށް ބިލާ ބެހޭ ގޮތުން ނޫނިޔާ އެ ބޭފުޅުން ދެކެވަޑައިގަންނަވާ ގޮތް ހާމަކުރެއްވުމަށް. އޭގެ ފަހުން އަޅުގަނޑު މި ތިބޭފުޅުންނަށް ފުރުޞަތު އަރުވާނަން ތިބޭފުޅުންގެ ސުވާލުތަކަށް. ތިބޭފުޅުން ސުވާލު ކުރައްވާއިރު އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް އެދެން މައުޟޫޢާ ގުޅޭގޮތުން ނޫނީ މައުޟޫޢާ ގުޅޭގޮތުން ސުވާލު ކުރެއްވުން ނޫނީ ޚިޔާލުތައް ފާޅު ކުރެއްވުމަށް ވެސް. އަޅުމެންގެ ބައްދަލުވުން އަޅުމެން ކުރިއަށް ގެންދަން ރާވާފަ އޮތީ ނޫނީ މި ބައްދަލުވުން ދާނީ ގާތްގަނޑަކަށް 9 ގަޑި 45 އެހާކަން ހާއިރު. އެހެންވީމަ އެހާ ހިރަށް އެ ވަގުތު ހަމަ ވަންދެން އަޅުމެން ތިބޭފުޅުންނަށް ފުރުޞަތު އަރުވަމުން ގެންދާނަން. ސުވާލު ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުން ސުވާލު ކުރައްވާނީ މިތާ މި ބަހައްޓާފަ މި މައިކް ކައިރިއަށް އައިސް މައިކް ބޭނުން ކުރައްވާނީ ސުވާލު ކުރެއްވުމަށް. އަޅުގަނޑު ހަމަ ފެށުމުގެ ގޮތުން ޔޫނުސް ފުރުޞަތު އަރުވާނަން. މި އަޅުގަނޑު ހަމަ އަހާލަން ބޭނުންވަނީ ޔޫނުސް، މި ވަރަށް ގިނަ ބޭފުޅުން، ޚާއްޞަކޮށް މި ބިލުގެ މަސައްކަތް މިހާރު ކުރިއަށް ދާއިރު ކުރައްވާ ސުވާލެއް، ފުލުހުންގެ އިދާރާ، ފުލުހުންގެ ޚިދުމަތަށް ބަދަލުތަކެއް ނޫނީ ރީފޯމް ވާން ޖެހޭތޯ އެ ސުވާލު އެބަ ކުރައްވާ. ނޫނީ ރީފޯމް ވާން ޖެހޭ ނަމަ ކިހިނެއްތޯ ރީފޯމް ވާންވީ؟ ޝުކުރިއްޔާ އިނގޭތޯ ޒިޔާ. މި އަޅުގަނޑު ހަމަ އެންމެ ފުރަތަމައިނުން މި ބައްދަލުވުން މިގޮތަށް އިންތިޒާމް ކޮށްފަ އަޅުމެންނަށް މި ފުރުޞަތެއް ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު އަދާކުރަން. ދެން ތި ފާހަގަކޮށްލި ސުވާލާ ގުޅޭގޮތުން ޕޮލިސް ރިފޯމް ދެން މިހާރު ވަރަށް މި ފަރިތަ ބަހަކަށް ވެފަ މި ވަނީ. ވަރަށް ގިނަ ބަޔަކު އެބަ ބުނޭ އަބަދު ޕޮލިސް ރިފޯމް ވާން ޖެހެޔޭ ނޫނިޔާ ޕޮލިސް ރިފޯމް ވަނީ ކިހިނެއް ހެއްޔޭ. އެހެންވީމަ އަޅުމެން މި ތި ފާހަގަކުރިހެން ޕޮލިސް ރިފޯމް މި ވަގުތު މި ކުރަން ޖެހުނީ ފުލުހުންގެ މަސައްކަތަށް ބަދަލުތަކެއް ގެންނަން މި މަސައްކަތް ކުރަނީ ކީއްވެގެންތޯ ބަލާލާއިރުގަ އަޅުގަނޑު ބަލާލަން ޖެހޭ ޕޮލިސިންނަކީ ކޮބައިތޯ؟ ޕޮލިސިންނަކީ މުޖުތަމަޢު ތެރޭގަ ހުންނަ ކަންތައްތަކަކަށް މި ދައުލަތެއްގެ ފަރާތުން މި ކުރާ ކަންތައްތަކެއް. އެހެންވީމަ، މުޖުތަމަޢު ތެރޭގަ ކަންކަން ބަދަލުވެގެން އަންނަންޏާ، ފުލުހުން އެއާ ގުޅޭގޮތުން އަމަލުކުރާ ގޮތްތައް ވެސް އެބަ ބަދަލުވާން ޖެހޭ. އެހެންވީމަ އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލު ކުރެވޭ، ދިވެހި މުޖުތަމަޢުއަށް ވަރަށް ބޮޑެތި ބަދަލުތަކެއް މިދިޔަ މި ދުވަސްތަކުގެ ތެރޭގަ އަތުވެއްޖެކަން. އެހެންވީމަ އަޅުގަނޑުމެން ފުލުހުންގެ މަސައްކަތް މި ބައްޓަން ކުރަން ޖެހެނީ ވެސް އެ ބަދަލުތަކާ އެއްހަމަވާ ގޮތަށް. އެހެންވީމަ އަޅުގަނޑުމެން މި ފުލުހުންގެ ހިދުމަތަށް ނޫނީ ފުލުހުންގެ މަސައްކަތަށް މި ބަދަލުތަކެއް ގެންނަން ނޫނީ ރިފޯމެއް ގެންނަން މި ވިސްނާ ވިސްނުމަކީ ހަގީގަތުގަ މިހާރު ރާއްޖޭގެ، ދިވެހި ރާއްޖޭގެ މި މަސްރަހުގަ ހުރި ކަންތައްތަކަށް ފުލުހުންގެ ފަރާތުން އެ ދޭ ހިދުމަތް އެންމެ ރަނގަޅަށް ކުރެވޭނީ ކިހިނެއްތޯ ބަލާ އެކަމަށް ގެންނަން ބޭނުންވާ ބަދަލުތަކެއް. އެއީ އަނެއް މޯލްޑިވްސް ޕޮލިސް ސަރވިސުން އެ ބަދަލުތައް ސިފަކުރާ ގޮތަކީ. ދެން އޭގެ އިތުރަށް ވެސް މި ފާހަގަކުރެވޭނެ ހަމަ މި ފުލުހުންގެ ގާނޫނަކީ، މިހާރު އަމަލުކުރަމުން މިދާ ގާނޫނަކީ، މި ރާއްޖޭގަ މިހާރު އަމަލުކުރަމުން މިދާ ގާނޫނު އަސާސީއަށްވުރެ ތަންކޮޅެއް ކުރިން ފާސްކޮށް އަމަލުކުރެވެން ފަށާފައި ގާނޫނެއް. އެހެންވީމަ ފުލުހުން، އަނެއް ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީ ބަދަލުވެ، އަދި އޭގެ ފަހުން ވަރަށް ގިނަ ގާނޫނުތަކެއް ވެސް މިހާރު ބަދަލުވެއްޖެ. ހަގީގަތުގަ ފުލުހުންގެ މަސައްކަތާ ގުޅުންހުރި ހުރިހާ ގާނޫނެއް ކަހަލަ ގޮތަކަށް މިހާރު މިވަނީ މިދިޔަ ދުވަސްތަކުގެ ތެރޭގަ ބަދަލު ވެފަ. އެއީ ޖިނާއީ އިޖުރާއަތުގެ ގާނޫނު ކަމަށް ވިޔަސް، ނޫނީ ގާނޫނުލް އުގޫބާތު ކަމަށް ވިޔަސް ވެސް، އަދި ވަކި ހާއްސަ ބައެއް ކުށްތަކާ ގުޅޭ ގާނޫނުތައް ވިޔަސް. އެހެންވީމަ، އެ ގާނޫނުތަކަށް އެ ބަދަލުތައް އައި އިރުގަ ފުލުހުންގެ ގާނޫނަށް ވެސް ހަމަ ބަދަލުތަކެއް އަންނަން ޖެހޭ ކަމެއް އަޅުގަނޑުމެން ގަބޫލު ކުރާ ކަމެއް. އެހެންމަ އެ ބަދަލުތަކާ އެއްހަމަ ވާނެ ގޮތަށް ފުލުހުންގެ ހިދުމަތުގެ ކަންތައްތައް ބަދަލު ކުރުމަށްޓަކާ ހަގީގަތުގަ އަޅުގަނޑުމެން ގާނޫނީ ގޮތުން ފުލުހުންގެ މަސައްކަތަށް ބަދަލުތަކެއް އަންނަން ޖެހޭ ކަމަށް މި ގަބޫލު ކުރަނީ. ދެން އަޅުގަނޑުމެން މި ބިލު ހަގީގަތުގަ ހަމަ ފަރުމާ ކުރެވިފަ މި އޮތީ މިހާރު ވެސް ފުލުހުންގެ މަސައްކަތް ނޫނީ ރައްޔިތުންނަށް ދެވޭ ހިދުމަތް ވަރަށް ބޮޑަށް ބަދަލު ކުރެވޭނެ ކަހަލަ ގޮތަކަށް ނޫނިއްޔާ ރައްޔިތުންނާ ގާތުން ފުލުހުންގެ ހިދުމަތް ދިނުން ގާނޫނީ އޮނިގަނޑެއްގެ ތެރެއަށް ވެއްދޭނެ ކަހަލަ ގޮތަކަށް. އެހެންމަ އަޅުގަނޑުމެން މި އަމާޒު ކުރަނީ މި ބިލް ގާނޫނަކަށް ވެގެން އައިމަ އަޅުގަނޑުމެންގެ ފަރާތުން ރައްޔިތުންނަށް މިހާރުގެ މުޖުތަމަޢު ތެރޭގަ ހުރި މައްސަލަތަކަށް ހައްލު ހޯދާ ދިނުމުގަ ހަމަ މި ވަރަށް ބޮޑު ތަނުން މި އިތުރަށް މަސައްކަތްތަކެއް ކުރެވިގެން ދާނެ ކަމަށް ހިދުމަތް ބައްޓަން ކުރެވޭ ގޮތާ އެކުގަ. އަދި އަޅުގަނޑު ހަމަ މި ހަސަން ލަތީފަށް ފުރުސަތު އަރުވާނަން. ހަސަންއަކީ މި ބިލްގެ މަސައްކަތް ކުރިއަށް ގެންދާ ސަބް ކޮމިޓީގެ ވެސް މެމްބަރެއް އަދި މި ބިލްގެ ސްޕޮންސަރ ސަރުކާރުގެ ފަރާތުން މި ބިލް މަޖިލީހަށް ހުށަހެޅުއްވި މެމްބަރު. އަޅުގަނޑު ހަމަ ސުވާލު ކޮށްލަން ބޭނުން. ބިލުގަ އޮތީ ކޮބައިތޯ؟ ބިލުން ހާސިލް ކުރަން ބޭނުން ވަނީ މައިގަނޑު ކޮން ކަމެއްތޯ ހަސަން؟ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އެންމެ ފުރަތަމަ ކަމަކަށް މި ބިލް ހުށަހެޅި މަޤްޞަދު އެއީ، އެނގިވަޑައިގަންނަވާނެ ދެންމެ ޔޫނުސް ވެސް ފާހަގަކުރެއްވި ފަދައިން، މިހާރު ޢަމަލު ކުރަމުންދާ ގާނޫނު އަސާސީއަށްވުރެ ދޮށީ ބިލެއް މި ގާނޫނެއް މިހާރު ޢަމަލު ކުރަމުންދާ ފުލުހުންގެ ގާނޫނަކީ. ދެން އެއީ އެއް ސަބަބު އަޅުމެންނަށް ގާނޫނު އަސާސީގަ ހުރި ބައެއް މުހިންމު މަފްހޫމްތައް މިހާރު އެ ގާނޫނުގަ ފުރިހަމަޔަށް އެކުލަވާލެވިފަ ނެތްކަން. އެއީ އެއް ސަބަބު ބަދަލު ކުރަންޖެހޭ. ދެން ފުލުހުންގެ ގާނޫނު އެކަންޏެއް ނޫން، ފުލުހުންގެ ބިލް އެކަންޏެއް ނޫން. އެއްވެސް ގާނޫނެއް ވުޖޫދު ކުރަނީ އެއީ ކަމެއް އޭރެއްގެ މުޖުތަމަޢަކަށް ފެތޭ ގޮތަށް އެކަން ބަދަލު ކުރުމަށްޓަކާ. އަދި އެއީ ބައްޔެއް ކަމަށް ވަންޏާ އެ ބައްޔެއްގަ ފަރުވާއެއް ހޯދާ ދިނުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑުމެން މުޖުތަމަޢުގަ މިހާރު ހިނގަމުންދާ ކަންކަމަށް ބަލާފަ އިސްލާހު ގެންނަން ޖެހޭ ކަންކަން އިސްލާހު ކުރަމުން އަޅުމެން ގެންދާނީ. އެއީ ރައްޔިތު މަޖިލީހުގެ އެންމެ މުހިންމު ބޭނުމަކީ ވެސް ގާނޫނުތައް ހެދުން. އެހެންވީމަ ފުލުހުންގެ ބިލަށް ވެސް، ފުލުހުންގެ ގާނޫނު ވެސް ގެންނަން ޖެހޭ ބަދަލުތައް ގެނައުމަކީ އަޅުގަނޑު ދެކޭ ގޮތުގައި ވަރަށް މުހިންމު ކަމެއް. ދެން ހަމަ އެއާ އެކީގަ މި ގެންނަނީ ބޮޑު ބަދަލެއް. އެނގިވަޑައިގަންނަވާނެ އަޅުމެންގެ މި ބިލުން ހާސިލްކުރަން ބޭނުންވާ އެއް މަޤްޞަދަކީ ލާމަރުކަޒީ އުސޫލުން ފުލުހުންގެ ޚިދުމަތް މުޅި ރާއްޖޭގަ ދިނުން. އެކަން ކުރުމަށްޓަކާ އޭގަ މަފްހޫމްތަކެއް ކަނޑައެޅިފަ އެބަހުރޭ، ކަންކަމެއް އެބަ ހިމެނޭ. ހަމަ އެއާއެކީގަ ޒަމާނީ ފުލުހުންގެ ޚިދުމަތެއް ތައާރަފް ކުރުން ރާއްޖޭގަ. އެއީވެސް އަޅުމެން އިސްކަމެއް ދީފަ އެއް ކަމެއް. ދެން އޭގެ އިތުރުން އަޅުގަނޑުމެން ގަބޫލު ކުރާ ގޮތުގަ ފުލުހުންގެ ޚިދުމަތަށް މި އަންނަ ބަދަލު ހަގީގަތުގަ އަންނަންޖެހޭ އެންމެ މުހިންމު އެއް ސަބަބަކީ، އަޅުގަނޑުމެންނަށް ފާއިތުވީ 12 ވަރަކަށް އަހަރު ދުވަހުގެ ތެރޭގަ އެއީ ފުލުހުންގެ ގާނޫނު ވުޖޫދަށް އައިސް އަދި މިއަދާ ހަމަޔަށް ރާއްޖޭގަ ކުރެވެމުންދާ ކުށްތަކަށް ވެސް ބަދަލު އައިސް، އަދި އެ ކުށްތައް ކުރާ ގޮތްވެސް ބަދަލުވެގެން ހިނގައްޖެ. އެހެންވީމަ އެ ކުށްތައް ހޯދުމަށްޓަކާ، އެ ކުށްތަކުގެ ހަގީގަތް ހޯދާ، އެކަންކަން ތަހުގީގުކޮށް، އެކަންކަން ބެލުމަށްޓަކާ ކުރަންޖެހޭ ކަންކަން ވެސް ފުލުހުން ބަދަލުވެފަ މިވަނީ. އެހެންނަމަވެސް އެ ގާނޫނު އޮތީ ހަމަ ކުރިން މި ދެންނެވިހެން 2008 ވަނަ އަހަރު ފާސްކުރި ގާނޫނު. އެހެންވީމަ އެގޮތުން އަޅުމެންނަށް އެ ފުލުހުންގެ ޚިދުމަތް އެންމެ ފުރިހަމަ ގޮތުގަ ދެވޭ ކަމަކަށް ގަބޫލެއް ނުކުރަން، ގާނޫނުވެސް އެހެން އޮތުމާ އެކު. ހަމަ އެއާ އެކީގަ އަޅުމެން ފާހަގަކުރަންޖެހޭ ކަމެއް އަދި ގަބޫލުކުރަންޖެހޭ ހަގީގަތެއް އެއީ، ފުލުހުންގެ މުއައްސަސާވެސް އަދި ރާއްޖޭގެ އެތައް ބައިވަރު އެހެން މުއައްސަސާތަކެއްވެސް މި ފާއިތުވީ ކުރު މާޒީގަވެސް އަދި ދިގު މާޒީގަވެސް އެ ތަންތަނުގަ ހިނގާފަ ހުރި ކަންކަން އެއީ ހަގީގަތުގަ ގާނޫނާ އެއްގޮތަށް ހިނގާފަ ހުރި ކަންކަން ކަމަށް ވަރަށް ގިނަ ރައްޔިތުން ގަބޫލެއް ނުކުރޭ. އެހެންވީމަ އެކަންކަން އެހެން ދެވަނަ ފަހަރަށް ތަކުރާރު ނުވާނެ ގޮތަކަށް ގާނޫނު ބަދަލު ކުރުން އެއީވެސް މުހިންމު ކަމެއް. އެހެން މިދެންނެވި ކަންކަން ފަރުމާކޮށްފަ މިވަނީ ގާނޫނުގަ ބިލްގަ މިދެންނެވި މަގްސަދުތައް ހާސިލް ކުރުމަށްޓަކާ. ދެން ބިލްގެ ވަކިވަކި ކަންކަމުގަ ތަފްސީލްތަކަކަށް އަޅުން ނުދާނަން. އެހެން ނަމަވެސް، ކުރީގެ މިހާރު އަމަލު ކުރަމުންދާ ގާނޫނާ މި ބިލްގެ ވަރަށް ބައިވަރު ތަފާތު، ވަރަށް ގިނަ ތަފާތު، ބޮޑެތި ތަފާތު އެބަހުރި. މިސާލަކަށް، މިދެންނެވި ލާމަރުކަޒީ އުސޫލުން އަމަލު ކުރާނެ ގޮތާ ފުލުހުންގެ މުއައްސަސާ އަދި މިނިސްޓަރާ ފުލުހުންގެ މުއައްސަސާއާ އޮންނަ ގުޅުމާ، ހޯމް މިނިސްޓަރ އޮންނަ ގުޅުމާ އަދި ހަމަ އެއާ އެކީގަ މަޖިލީހުގެ 241 ކޮމިޓީއާ އޮންނަ ގުޅުމާ އޭގެ ދައުރާ އަދި ޕްރޮސިކިއުޓަރ ޖެނެރަލްއާ ފުލުހުންގެ މުއައްސަސާއާ އޮންނަ ގުޅުމާ އަދި މަސްލަހަތު ފުށު އަރާ ގޮތަށް ދިމާވާ ކަންކަމުގަ އަމަލު ކުރާނެ އުސޫލުތަކާ، ފުލުހުންނަށް ލިބޭ ހިމާޔަތްތަކާ އިނާޔަތްތަކާ، ދެން މީގެ އިތުރުން މި އެކި އެކި މައްސަލަތައް ތަހުގީގު ކުރުމުގަ އަމަލު ކުރާނެ އުސޫލުތަކާ، މިކަހަލަ ވަރަށް ގިނަ ބައިތައް ހިމެނިފަ މިހާރު ބިލްގެ އެ ވަނީ. ހަމަ އެއާއެކީގަ ފުލުހުންގެ ވެލްފެއާގެ ކަންކަމާ ގުޅޭ ގޮތުން ހުރި ކަންކަމާ، އަދި އޭގެ އިތުރުން ފުލުހުންނާ މެދު ޝަކުވާ ހުށައެޅޭނެ ގޮތްތަކާ، އަދި ފުލުހުންނަށް ޝަކުވާ އުފުލޭނެ ގޮތްތައް ވެސް ބަޔާންކޮށްފަ އެބަވޭ. އަދި ފުލުހުން ކުރާ ކުށްތަކަށް އަމަލު ކުރެވޭނެ ގޮތްތައް ވެސް މި ބިލްގަ ބަޔާންވެފަ އެވަނީ. އެހެން މިދަންނަވާހެން މި ޒަމާނީ ފުލުހުންގެ ޚިދުމަތެއް ރާއްޖެ ތައާރަފް ކުރުމަށްޓަކާ އެހެން ގައުމުތަކުގައި ވެސް މި އަމަލު ކުރާ އުސޫލުތައް ވެސް ދެނެގަނެގެން އެކުލަވާލެވިފައިވާ ބިލެއް. އެހެން ކުރުކޮށް ދަންނަވަންޏާ އަޅުމެންގެ މައިގަނޑު މަގްސަދަކީ ޒަމާނީ ފުލުހުންގެ ޚިދުމަތެއް ރާއްޖެ ތައާރަފް ކުރުން. ޝުކުރިއްޔާ. އާދެ، އަޅުގަނޑު ހަމަ ނިޔާއަށް ފުރުސަތު އަރުވާނަން. ނިޔާއަކީ ވެސް މި ބިލްގެ މަސައްކަތް ކުރިއަށް ގެންދާ ސަބް ކޮމިޓީގެ މެމްބަރެއް. މި ބިލްގެ ވަރަށް ބޮޑަށް ފާހަގަ ކުރައްވާފަ އެބަ އެހެންނޫންތޯ، މި ލާމަރުކަޒީ ގޮތުން ފުލުހުންގެ ޚިދުމަތް ދޭ ވާހަކަ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. އާދެ، ތި ފާހަގަކުރެއްވި ފަދައިން ލާމަރުކަޒީ އުސޫލުން ފުލުހުންގެ ޚިދުމަތް ދިނުމަކީ މި ބިލުން ގެންނާނެ އެންމެ ބޮޑު އެއް ބަދަލު ކަމަށް ދެންމެ އިއްޒަތްތެރި މެމްބަރު ޙަސަން ލަތީފް ވެސް ފާހަގަކުރައްވައިފި. އާދެ، މުޅި ދައުލަތް ލާމަރުކަޒީ އުސޫލުން ދައުލަތުން ދޭ ޚިދުމަތްތައް ދީގެން ނޫން ގޮތަކަށް އަޅުގަނޑުމެންގެ ކަންކަން ހަމަ ނުޖެހޭނެކަން އަޅުގަނޑުމެންގެ ވަރަށް ގިނަ ބަޔަކު ޤަބޫލުކުރޭ. ހަމަ އެ އުސޫލުން ފުލުހުންގެ ޚިދުމަތް ވެސް އެގޮތަށް ގާއިމްވެގެން ދިޔުމަކީ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ލިބޭނެ ވަރަށް ބޮޑު ކުރިއެރުމެއް ކަމަށް. އަދި އޭގެ ސަބަބުން ރަށްރަށުގެ އިޖްތިމާޢީ އެއްބައިވަންތަކަމާ އަދި ހަމަޖެހުން ހިފެހެއްޓިގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލުކުރަނީ. އެހެންވީމަ އަޅުގަނޑުމެން މި ބިލުގަ މި ފުލުހުންގެ ޚިދުމަތް ލާމަރުކަޒު ކުރުމަށް މި ބާރުއަޅާފަ ވާނެ. އަދި އެކަމާ ބެހޭ ތަފްސީލްތައް އިރާދަކުރެއްވިއްޔާ މިހާރު އޮތް ސްޓޭޖުގަ އަދި ތަފްސީލްތަކެއް ނެތް. އެހެން ނަމަވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ ތަފްސީލްތައް މި ބިލުގަ ހިމެނެން ވާނެ. އެގޮތުން ރީޖަނަލް ޕޮލިސް، ސިޓީ ޕޮލިސް، ރަށު ޕޮލިސް އަދި ނެއިބަހުޑް ނުވަތަ ވިލީ ފުލުސް ފަދަ މި ފުލުހުންގެ ޚިދުމަތްތައް ގާއިމް ކުރެވޭނެ ގޮތްތަކެއް މި ބިލުގަ ކަނޑައެޅިގެން ދާނެ. މިހާރުވެސް އެބައޮތް ލާމަރުކަޒީ އުސޫލުން ހިންގުމުގެ ގާނޫނަށް މި ގެނައި ބަދަލުތަކުގެ ތެރޭގަ ފުލުހުންގެ ޚިދުމަތްތައް ބޭނުންކުރާނެ އުސޫލެއް ކައުންސިލްތަކުން ގާއިމް ކުރަން ޖެހޭނެ ކަމަށް އަދި އެކަމަށް މި ގަވާއިދުތަކާ އުސޫލުތަކެއް ލޯކަލް ގަވަރމަންޓް އޮތޯރިޓީން އެކުލަވާލަން ޖެހޭނެ ކަމަށް. އެހެންނަމަވެސް، ފުލުހުންގެ ގާނޫނުގަ މި ބައި ގުޅުވޭނެ ގޮތެއް ނެތްކަމަށް ވާނަމަ، ހަމަ އެއީ އޮންނާނީ އަޅުގަނޑު ދެކޭ ގޮތުގަ ހަމަ މި އެއީ ނުގުޅި އޮންނަ ތަނެއް ގޮތުގަ ގާނޫނުތަކުގަ ހަމައެކަނި ލިޔެފަ އޮންނަ ކަމެއް ގޮތުގަ މި ފާހަގަވެގެން ދާނީ. ހަގީގަތުގަ މި ބިލުގަ ނުވަތަ އެ ގާނޫނުން ބޭނުންވާ ނަތީޖާއެއް ނުނެރެވި ދާތަން ފެނިގެން ދާނެ. އެހެންވީމަ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި ގާނޫނުގަ އިރާދަކުރެއްވިއްޔާ އެ އުސޫލު، ފުލުހުން އަމަލުކުރާނެ އުސޫލު ވެސް، އަދި ކައުންސިލްތައް ވެސް އަމަލުކުރާނެ އުސޫލު ގާނޫނުގަ ތަފްސީލްކޮށް ގެނެވިގެން ދާނެ. ދެން އަދި ދެންމެ މެމްބަރު ފާހަގަކުރެއްވި ފަދައިން ފުލުހުންގެ ވެލްފެއާގެ ކަންތައް މިހާރު އޮންނަ އުސޫލަކީ އެންމެ ހަމަޖެހޭ، އެންމެ ރަނގަޅު އުސޫލު ނޫން ކަމަށް ވަރަށް ގިނަ މި ބަހުސްގަ ބައިވެރިވެވަޑައިގެންނެވި ވަރަށް ގިނަ މެމްބަރުން ވެސް ފާހަގަކުރެއްވި. ދެން އަޅުގަނޑުމެން މިހާރު މި ބައްދަލުކުރާ އެކި އެކި ފަރާތްތަކުން ވެސް ގަބޫލުކުރޭ މިހާރު މިއޮތް ފުލުހުން ވިޔަފާރިކޮށްގެން، ފުލުހުންގެ ޔުނީފޯމްގަ ތިއްބަވައިގެން، ވިޔަފާރިތަކަށް ވަންނަވައިގެން، އެ ވިޔަފާރި ކުރައްވައިގެން އެ ކުރާ ކަމަކީ އެންމެ ރަނގަޅު އުސޫލެއް ނޫން ކަމަށް. ފުލުހުންގެ ވެލްފެއާ އޮންނަން ޖެހޭނެ އެކަމަކަށް އެއްވެސް ބަޔަކު މި ދެކޮޅެއް ނަހަދާ، އެއްވެސް މެމްބަރަކު ވެސް އެކަމަށް ދެކޮޅު ހަދަނީކީ ނޫން. އެހެންނަމަވެސް، ފުލުހުންގެ އެ ވިޔަފާރި ކުރާ ކުރުމުގެ ގެންގުޅޭ އުސޫލުތަކާ ހަމަތަކާ އަދި އޭގެ އެކައުންޓެބިލިޓީ ނެތް ކަމަށް އަޅުގަނޑުމެންނަށް މި ކޮމިޓީއަށް ވަޑައިގަންނަވާ މި ޖަވާބުދާރީ ކުރުމަށް ތިއްބަވާ ފަރާތްތަކުން ވެސް އެބަ ފާހަގަކުރާ. މިސާލަކަށް، އޭސީސީ ކަހަލަ ފަރާތްތަކުން އެބަ ފާހަގަކުރައްވާ. މިހާރު އޮތް މި ކޯޕަރޭޓިވް ސޮސައިޓީ އުފައްދަވައިގެން އެ އޮންނަ ނިޒާމަކީ ރަނގަޅު ނިޒާމެއް ނޫން ކަމަށް، އެއަށްވުރެ ރަނގަޅު ނިޒާމެއް ގާއިމް ކުރެވެން ޖެހޭނެ ކަމަށް. އެބޭފުޅުން ވެސް ކޮންމެހެން ގަބޫލު ނުކުރައްވަނީކީ ނޫން، ފުލުހުންގެ ވެލްފެއާ ކަންތައްތައް އޮންނަން ނުޖެހޭނެ ކަމަކަށް. އަދި އާއްމު އުސޫލުން ދައުލަތުގެ އެހެން މި ހިދުމަތްތެރިންނަށް އޮންނަ އުސޫލަށްވުރެ ރަނގަޅު އުސޫލުތަކެއް ފުލުހުންގެ ވެލްފެއާގެ ނިޒާމުގެ ތެރޭގަ އޮންނަން ޖެހޭނެ ކަމަށް ވެސް ގަބޫލު ކުރަން. އެހެންވީމަ މިކަންކަމަށް ހާއްސަވެގެން، މިކަންކަމަށް ދިރާސާ ކުރެވިގެން، އަދި އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން ތިބޭފުޅުންގެ ފަރާތުން ވެސް މި ދެންނެވި ކަންކަމުގެ ހިޔާލު އަޅުގަނޑުމެންނަށް ދެއްވުމަށް. އޭރުން ކޮމިޓީ ސްޓޭޖްގަ އަޅުގަނޑުމެން އެކަންކަމަށް ރިއާޔަތްކޮށް، ރަނގަޅު ފުލުހުންގެ ހިދުމަތެއް އިރާދަކުރެއްވިއްޔާ ރާއްޖޭގަ ގާއިމް އަޅުގަނޑުމެން ކޮށްދޭނަން މި ބިލް ގާނޫނަކަށްވެ އެ އަމަލު ކުރެވެން ދާ ހިސާބު. އަދި ނިޔާ ފާހަގަ ކުރައްވައިފި ހަމަ މި ވެލްފެއާގެ ވާހަކަ. އަޅުގަނޑު ތިބޭފުޅުންނަށް ސުވާލެއް ހުޅުވާލުމުގެ ކުރިން މިތަނުން ފުލުހުން ވެސް ތިއްބެވުމާ އެކީ އަޅުގަނޑު ޔޫނުސްއަށް އަދި އެއް ފުރުސަތު ދޭން ބޭނުންވޭ. ވެލްފެއާގެ ވާހަކަ، ވެލްފެއާ މިހާރު ދާ ގޮތާ ދެން ބަދަލުވެގެން ދާ ގޮތާ މި ބެހޭ ގޮތުން މި ކޮބާތޯ ފުލުހުން ދެކޭ ގޮތަކީ އަދި މިހާރުގެ ވެލްފެއާގެ މި ކަންކަން ދަނީ ކިހިނެއްތޯ؟ އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ. މި ދެންމެ އިއްޒަތްތެރި މެމްބަރު އަލީ ނިޔާޒް އެ ފާހަގަކުރިހެން މި ފުލުހުންގެ ވެލްފެއާއަށް މިހާރު މި މެކޭނިޒަމްސްތަކެއް މިހާރު ވެސް އެބަ ހުރި. ދެން އެ މެކޭނިޒަމްސްތަކަށް ވެސް ބަދަލުތަކެއް އަންނަން ޖެހޭ ކަމަށް ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން އަޅުގަނޑުމެންނާ ހަމަޔަށް ވެސް ހަމަ މި ވާހަކަ ގެނެސްފަ އެބަހުރި. އެހެންވީމަ އަޅުގަނޑުމެން ވެސް ގަބޫލު ކުރަނީ މި ބިލް އަނެއް ގާނޫނަކަށް ވެގެން އަންނަ އިރުގަ އެ ނިޒާމު މިހާރަށްވުރެން ހަރުދަނާ ގޮތެއްގަ ކުރިއަށް ގެންދެވޭނެ މި ގޮތަކަށް މި ބައްޓަންވެގެން ދިޔުން އަދި ދާނެ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ވެސް. ދެން ފުލުހުންނަށް މިހާރު ވެލްފެއާގެ ގޮތުގަ ހަމަ ދައުލަތުން އެބަ ވެސް ވަރަށް ގިނަ ކަންތައްތަކެއް ކޮށްދޭ. އެހެން ނަމަވެސް އެ ކަންތައްތައް ވެސް މި އަޅުގަނޑުމެން ބަލާލަން ޖެހޭ ދައުލަތުން އަޅުގަނޑުމެންނަށް މިކަން ކޮށްދޭ ހިދުމަތްތަކުގަ މި ޖަވާބުދާރީ ވެވޭ މިންވަރު ނޫނީ އެކައުންޓެބިލިޓީ ވެސް ވީހާވެސް ބޮޑަކަށް އޮންނާނެ ގޮތަކަށް ނޫނީ ހާމަކަން ބޮޑު ގޮތަކަށް އެ ނިޒާމް ބައްޓަންވުން. ދެން އަޅުގަނޑުމެންނަށް މި މިހާރު މި ވިޔަފާރިކޮށްގެން އެ ކުރާ ނިޒާމްގަ ހުރި ބައެއްކަހަލަ އަނެއް އުނި ކަންތައްތައް އެބަ ފާހަގަ ކުރައްވާ. މި ހަމަ މިސާލަކަށް ބުނަންޏާ އަޅުގަނޑުމެން އަނެއް ޔުނީފޯމް އެޅި ފުލުހުން އެކަމުގެ ތެރޭގަ ބައިވެރިވާ ބައިވެރިވުން. އެހެންވީމަ އެއީ ބަދަލުވާން ޖެހޭ ކަމެއްގެ ގޮތުގަ ހަމަ ވަރަށް ގިނަ ފަރާތްތަކުން ވެސް ފާހަގަ ކުރޭ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ބިލްގެ މަސައްކަތް އެއްކޮށް ނިމިގެން ދާ އިރުގަ އެ ކަންކަމަށް ހައްލު ލިބިގެން ދާނެ ކަމަށް. ދެން ހަމަ މި އަޅުގަނޑުމެންގެ މި މިހާރު މި ބޯހިޔާވަހިކަމާ ސިއްހީ ކަންކަމަށް ވަރަށް ބޮޑަށް ވެލްފެއާގެ ތެރެއިން އެބަ ދައުލަތުން މަސައްކަތް ކޮށްދެއްވާ ނޫނީ ދައުލަތުން އެބަ އެހީތެރިކަން ދެއްވާ. އެހެން ނަމަވެސް މިހާރު ހަމަ މި ބަދަލުވަމުން އަންނަ މުޖުތަމަޢެއްގަ ފުލުހުންގެ ވެލްފެއާއަށް ވެސް އެބަހުރި ހަމަ އަދިވެސް އިތުރަށް ބޭނުންވާ ކަންކަން. މިސާލަކަށް ހަމަ ތައުލީމީ ދާއިރާއިންނާ އެހެން ބައެއް ކަންތައްތަކަކީ ވެސް އަޅުގަނޑުމެންނަށް ވެލްފެއާގެ ތެރެއިން ވެސް މި އިތުރަށް މި ހަރުދަނާ ކުރެވިދާނެ ކަންކަން. އެހެންވީމަ މި ކަންކަމަށް ވެސް މީގެ ތެރެއިން ހައްލުތަކެއް ލިބިގެން ދާނެ ކަމަށް މި އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ. އެހެންވީމަ އިރާދަކުރެއްވިޔާ ބިލް ހަމަ ގާނޫނަކަށް ވެގެން އަންނައިރުގަ އަޅުގަނޑުމެންގެ ވެލްފެއާގެ ނިޒާމު މިހާރަށްވުރެ ވަރަށް ބޮޑުތަނުން އަނެއް ފުޅާވެ އަދި ހަރުދަނާވެ، އަޅުގަނޑުމެންގެ ހަމަ ވަކިވަކި ފުލުހުންނާއި އަދި ފުލުހުންގެ އާއިލާތަކަށް މި ބިލްގެ ސަބަބުން ސީދާ ގޮތެއްގަ ހަމަ މި ބޮޑު ފައިދާއެއް ވެގެން ދާނެ ކަމަށް އަޅުގަނޑުމެން އުއްމީދު ކުރަނީ. މި އަޅުގަނޑު ހަސަނަށް ވެސް ފުރުސަތު އަރުވަން ބޭނުންވޭ. ހަސަން، ކޮމިޓީގެ މަރުހަލާ ކުރިއަށް ދާއިރު ވަރަށް ބޮޑަށް އެކި ފަރާތްތަކުގެ ޚިޔާލު ތިބޭފުޅުން ދަނީ ހޯއްދަވަމުން، ފުލުހުންނާ އަދި އެހެނިހެން ދާއިރާތަކުގެ ބޭފުޅުން. ކޮބާތޯ މައިގަނޑު ގޮތެއްގަ އެ ބޭފުޅުން މި ފާހަގަ ކުރައްވާ ކަންކަމަކީ، ހާއްސަކޮށް މިހާތަނަށް ކޮމިޓީގެ މަރުހަލާ ދިޔައިރު؟ ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެން މި ބައްދަލު ކުރަނީ ފުލުހުންގެ މަސައްކަތާ ގުޅޭ ގޮތުން ދައުލަތުގެ ކަމާ ބެހޭ އެކި އެކި ފަރާތްތަކާ. އެހެން އެ ބައްދަލު ކުރާ ފަރާތްތަކަކީ އެއް ބާވަތެއްގެ މަސައްކަތް ކުރާ ފަރާތްތަކެއް ކަމަށް ނުވާތީ، އެބޭފުޅުންނަށް ދިމާވާ ދަތި ކަންކަމާ އަދި އެބޭފުޅުން އިސްލާހު ކުރުމަށް ފުލުހުންގެ ބިލްގެ ތެރެއިން ބޭނުންވާ ކަންކަން ފާހަގަ ކުރަމުން ދާނެ. މިހާރު މިސާލަކަށް އަޅުމެން ބައްދަލުކޮށްފިން އެންޓި ކޮރަޕްޝަން ކޮމިޝަން، ހިއުމަން ރައިޓްސް ކޮމިޝަން އަދި ރާއްޖޭގަ ހިނގަމުން، މާލޭގަ ޚާއްޞަކޮށް ހިނގަމުންދާ ކޯޓުތަކުގެ ރެޖިސްޓްރާ އިންނަ އަދި މި އިމިގްރޭޝަން، ކަސްޓަމްސް، މި ދަންނަވާ ތަންތަން، ޑިފެންސް، އިނގޭތަ، ހޯމް މިނިސްޓްރީ، އެޓާނީ ޖެނެރަލް އޮފީސް، މި ތަންތަން އަޅުމެން ބައްދަލު ކުރާއިރު، އެ ބޭފުޅުންގެ ދާއިރާއިން އެ ބޭފުޅުންނަށް ދިމާވާ ދަތި ކަންކަމުގެ ވާހަކަ ފާހަގަ ކުރަމުން ދާނެ. އެހެން އެކި ވަކި އެއްކަމެއް ގޮތަށް ފާހަގައެއް ނުކުރެވޭ. އެހެންނަމަވެސް އެ ބޭފުޅުންނާ ގުޅުން ހުރި ފުލުހުންގެ ބިލްގަ ހިމެނޭ ކަންކަން ފާހަގަ ކުރަމުން އެ ގެންދަވަނީ. މިސާލެއް ގޮތުން ދަންނަވަންޏާ، މި ކަސްޓަމްސްގެ ބޭފުޅުންނާ ފުލުހުންނާ އެކީގަ ކުރާ މަސައްކަތްތަކުގަ އެ ބޭފުޅުންނަށް ދިމާވާ ދަތި ކަންކަން ފާހަގަ ކުރައްވަމުން ގެންދަވާ. ހަމަ އެހެންމެ މި އިމިގްރޭޝަން ވިޔަސް ވެސް އަދި މި ހިއުމަން ރައިޓްސް ކޮމިޝަން ވިޔަސް ވެސް އެ ބޭފުޅުންގެ ދާއިރާގަ ކުރާ މަސައްކަތުގެ ތެރެއިން ބިލްގަ ހިމަނަން އެ ބޭފުޅުންނަށް ބޭނުންފުޅުވާ ކަންކަން ފާހަގަ ކުރަމުން އެ ގެންދަވަނީ. އެހެން ބިލްގެ އެކި އެކި ކަންކަން އެބަ ހުރި އެކި މުއައްސަސާތަކާ އެކީ ކުރާ. އެހެން އެކަންކަން އެއީ އެއްކަމެއް ނުވަތަ ވަކި ކަމެއް ގޮތުން ފާހަގަ ކުރަން ތަންކޮޅެއް ދަތި. އެހެންނަމަވެސް ވަކިވަކި މުއައްސަސާތަކުން ކުރާ ކަންކަން ފާހަގަ ކުރަން ވެއްޖެ ދެން އެ ވަރަށް ގިނަ ވަގުތު ދާނެ ކަމެއް. އެހެން އޭގެ ތަފްސީލަކަށް އަޅުގަނޑު ނުދާނަން. އެހެންނަމަވެސް ޖުމްލަކޮށް ދަންނަވަންޏާ ފުލުހުންގެ ޚިދުމަތަށް ބަދަލު ގެންނަން ޖެހޭ ކަން ޖުމްލަކޮށް ދަންނަވަންޏާ އެއީ ހަމަ މިދެންނެވި ހުރިހާ ފަރާތަކުން ވެސް ފާހަގަ ކުރާ ކަންކަން. އޭގެ އެންމެ ބޮޑު ހެއްކަކީ ފުލުހުންގެ ބިލް ފުރަތަމައިނު ސަރުކާރުން މަޖިލީހަށް ފޮނުވި ބިލް. އެ ބިލް މި ހުށަހެޅުމަށް ފަހު އެޓާނީ ޖެނެރަލްގެ އޮފީހުން މިހާރު އެބައޮތް 40 އިސްލާހު ފޮނުއްވާފަ. އެހެންވީމަ އެބަ އިނގޭ އަޅުމެންނަށް އެ ބިލް ފޮނުއްވުމަށް ފަހުވެސް އަދިވެސް އެ ބޭފުޅުން އިތުރަށް ދިރާސާ ކުރައްވާ ގެންނަން ޖެހޭ ބަދަލުތަކެއް ވެސް ހުރިކަން. އެހެންވީމަ މިދަންނަވާހެން ވަރަށް ގިނަ އިސްލާހުތައް، ވަރަށް ގިނަ މި ބަދަލުތައް ގޮތުގަ ބޭފުޅުން ފާހަގަ ކުރައްވަމުން އެ ގެންދަވަނީ. އަޅުމެން ކޮމިޓީގަ މި ކުރާ ކަމަކީ އެ ހުރިހާ ކަމެއް އަޅުމެން މި ނޯޓް ކުރަމުން އަދި އޭގެ ދިރާސާ ކުރަމުން މި ގެންދަނީ. އެ މާއްދާތައް ބިލަށް ލީމާ ދެން ވާނީ ކިހިނެއްތޯޔާ އަދި އެ އިސްލާހުތައް ލުމުން ދެން ނަތީޖާ ވާނީ ކިހިނެއްތޯ އެހެން މި މުއައްސަސާތަކުން އެ ހުށަހަޅާ ހިޔާލުތަކަށް އަދި މިހާރު ބިލް އޮތް ގޮތަށް. އެހެން އޭގެ ދިރާސާއެއް ކުރަމުން އަދި ހަމަ އެއާ އެކީގަ ތި ވިދާޅުވި ފަރާތްތަކާ އެކީގަ ބައްދަލު ކުރަމުން އެ މަސައްކަތް ކުރަމުން މި ގެންދަނީ އަޅުމެން. އަޅުގަނޑު ހަމަ ނިޔާވެސް ފުރުސަތު އަރުވާނަން ކޮމިޓީ މަސައްކަތް ކުރިއަށްދާ ގޮތް. އަދި އަޅުމެން މި ކޮމިޓީ މަސައްކަތުގެ އެންމެ ފުރަތަމަ އަޅުމެން ބައްދަލުކުރީ ފުލުހުންގެ އިދާރާ، ފުލުހުންގެ މިހާރު އޮތް ލީޑަޝިޕާ. ގާތްގަނޑަކަށް 2 ގަޑިއެއްހާއިރު ވަރު އަޅުމެން ވާހަކަ ދައްކާ ހިޔާލު ބަދަލުކުރިއިރުގަ، ފުލުހުންގެ ލީޑަޝިޕުން ވެސް ގަބޫލު ކުރޭ ފުލުހުންގެ ހިދުމަތަށް ބަދަލު އަންނަން ޖެހޭކަން. އަދި އެ ބަދަލުތަކަކީ އަޅުގަނޑުމެން މިހާރު މި މަޝްވަރާ ކުރާ ބަދަލުތައް ކަމަށްވެސް އެ ބޭފުޅުންނަށްވެސް ފާހަގަކުރެވޭ. އެގޮތުން ފުލުހުން ކުރާ ކަންކަން ބަލާ ރިވިއު ކުރުމަށް ފުލުހުންގެ އެތެރޭގަ މިއޮންނަ ނިޒާމުގެ ބޭރުން އަދި އެހެން ރިވިއު މެކޭނިޒަމްތަކެއް ހުންނަން ޖެހޭނެ ކަމަށް ވެސް ފުލުހުން ގަބޫލު ކުރޭ. އެގޮތުން އަޅުމެންނަށް މި ވަރަށް ބޮޑަށް އެބަ ފާހަގަވޭ މި ހިޔާލުތަކުގެ އަލީގަ އަދި ރައްޔިތުންގެ މަޖިލީހަށް ކުރެވުނު ބަހުސްތަކާ އަދި އެހެނިހެން މިކަމާ ގުޅޭ ގޮތުން ކުރެވުނު މަޝްވަރާ ހިޔާލުތަކާ އެކު މިހާރު އިއްޒަތްތެރި މެމްބަރު ހަސަން ލަތީފް ފާހަގަކުރެއްވި ފަދައިން އެޓާނީ ޖެނެރަލް މި ހުށަހަޅުއްވާފައިވާ އިސްލާހު ތެރޭގަ އެބައޮތް ރައީސުލްޖުމްހޫރިއްޔާ އައްޔަން ކުރަންޖެހޭ ހަތް މެމްބަރުންގެ ފުލުހުންގެ ފުލުސް ބޯޑެއް އޮންނަން ޖެހޭނެ ކަމަށް. އެއީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެކި އެކި ދާއިރާތަކުން މީހުން ހިމެނޭ ގޮތަށް، އޭގެ ތެރޭގަ އާއްމުންގެ ތެރެއިން ވެސް މީހުން ހިމެނޭ. އޭގެ ތެރޭގަ މި ކަމާ ބެހޭ މި ތަޖުރިބާކާރުންގެ ތެރެއިން މީހުން ހިމެނޭ. ފުލުސް ކޮމިޝަނަރު ހިމެނޭ. އަދި ފުލުސް ކޮމިޝަނަރު އައްޔަން ކުރާނީ ވެސް އެ ބޯޑުގެ ލަފާގެ މަތިން ކަމަށް އޮންނަ އިސްލާހެއް ވެސް އެބައޮވޭ. އެހެންވީމަ ހަގީގަތުގަ އަޅުގަނޑުމެން ރައްޔިތުން މި ދައްކާ ވާހަކަޔާ އަދި ސަރުކާރުން ގެންނަން މިއުޅޭ ބަދަލާ އަދި އަޅުގަނޑުމެންގެ ކޮމިޓީތަކަށް މި އެކި އެކި މުއައްސަސާތަކުން ވަޑައިގެން ދެއްވާ ހިޔާލުތަކަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއް މިސްރާބަކަށް ހުރި ހިޔާލުތަކެއް. އެއީ ފުލުހުންގެ ހިދުމަތް އިސްލާހު ވާންޖެހޭ ކަމަށް އަދި އެ ފުލުހުންގެ ހިދުމަތަކީ ރައްޔިތުން ބަލައިގަނެ އެޔަށް އިތުބާރު ކުރެވޭ ފުލުހުންގެ ހިދުމަތަކަށް ވާންޖެހޭނެ ކަމަށް. އެ މިސްރާބަށް ހުރިހާ އެންމެންގެ ވެސް ވިސްނުން، ފުލުހުންގެ ވެސް ވިސްނުން ހުރި ކަމަށް، މުއައްސަސާތަކުގެ ވިސްނުން ހުރި ކަމަށް ވެސް، އަދި އެހެނިހެން ހިޔާލު ފާޅުކުރާ ފަރާތްތަކުން ވެސް ހިޔާލު ހުރި ކަމަށް އަޅުގަނޑަށް މި ކޮމިޓީތަކުގެ އަންނަ ފީޑްބެކުން ނުވަތަ ހިއްސާކުރާ މައުލޫމާތު މި އެނގެނީ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ މި ރަނގަޅު މިސްރާބަކަށް މިހިރީ. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ބިލަށް ހުރިހާ އެންމެންގެ މަޝްވަރާ ލިބި، އަދި އޭގެ އެކްސްޕާޓުން ފަހަރެއްގަ އަޅުގަނޑުމެން ރައްޔިތުން މަޖިލީހުގަ މި އޮތް ސަބް ކޮމިޓީ ނުވެދާނެ މީގެ އެކްސްޕާޓުން ކަމަށް. މި ފުލުހުންގެ ހިދުމަތްތައް ނުވަތަ ފުލުހުންގެ ބައެއް ޓެކްނިކަލް ކަންކަމާ ބެހޭ ގޮތުން ވާހަކަ ދެއްކުމަށް އެކްސްޕާޓުން ކަމަށް. އެހެންނަމަވެސް އަޅުގަނޑުމެން އެކްސްޕާޓުންގެ ހިޔާލު ހޯދާނަން. އަދި މިގޮތަށް އެކި އެކި ފޯރަމްތަކުގަ އަޅުގަނޑުމެން ރައްޔިތުންގެ ހިޔާލު ވެސް ހޯދާނަން. ރައްޔިތުންގެ މަޖިލީހުގެ މެމްބަރުންގެ ހިޔާލު ހޯދާނަން. އަދި އެހެނިހެން ގޮތްގޮތުން ވެސް އަޅުގަނޑުމެންނަށް ލިބެން ހުރި ހުރިހާ ހިޔާލުތަކާ އެއްކޮށް އިރާދަކުރެއްވިއްޔާ މި ބިލް ވެގެން ދާނެ ހަގީގަތުގައި ވެސް މި ރާއްޖޭގެ ފުލުހުންގެ ހިދުމަތަށް އަދި ފުލުހުން ރައްޔިތުންނާ ދޭތެރޭ ދެކޭ ދެކުން ބަދަލުކޮށްލާނެ ބިލަކަށް އިރާދަކުރެއްވިއްޔާ ގާނޫނަކަށް. އަޅުގަނޑު ހަމަ މި އެއްޗެއް އިތުރުކޮށްލާނަން އިނގޭތޯ. ދެން ޕޮލިސް ބޯޑުގެ ވާހަކަ ދެން މި އިއްޒަތްތެރި މެމްބަރު ފާހަގަ ވެސް ކޮށްލީމަޔާ އެއްކޮށް، ހަގީގަތުގަ މި ފުލުހުންގެ ވާހަކަ ދައްކާއިރު ހަމަ އެންމެ ގިނަ މި ދެކެވޭ ވާހަކައެއް ފުލުހުން ޖަވާބުދާރީ ކުރެވޭނެ ނިޒާމްތަކާ އިންތިޒާމްތަކާ ބެހޭ ގޮތުން. އެހެންމަ މި ބިލުން މި ގެނެސްދޭ ފުލުހުން ޕޮލިސް ބޯޑަކީ ހަގީގަތުގަ ފުލުހުން ޖަވާބުދާރީ ކުރުވުމުގަ އަނެއްކާވެސް އިތުރު މި މަރުހަލާއެއް އުފެދިގެން މި ދަނީ. އެހެންނަމަވެސް ޖަވާބުދާރީ ކުރުވުމުގަ އަޅުގަނޑުމެންނަށް މިހާތަނަށް އަބަދުވެސް ދެއްކެނީ ފުލުހުން ބާރުގެ ބޭނުންކުރާ ގޮތާ ނޫނިއްޔާ ފުލުހުން މައްސަލައެއް ތަހުގީގު ކުރި ގޮތާ، އެކަންކަމާ ގުޅޭ ގޮތުން ޖަވާބުދާރީ ކުރުވުމުގަ މުޅިން ވެސް މިހާރުގެ އެގްޒިސްޓިން މެކޭނިޒަމްސްތަކުގެ ތެރެއިން މި ބެލެވެމުން ދަނީ. އެހެންނަމަވެސް ފުލުހުންނަކީ އެމީހުންގެ ޕަރފޯމަންސަށް ވެސް ހަމަ މި ރައްޔިތުންނަށް ޖަވާބުދާރީ ވާން ޖެހޭ ބައެއް. އަޅުގަނޑުމެން ގަބޫލު ކުރަނީ ހަމަ އަޅުގަނޑުމެންގެ އަތުގަ ހުރި ވަސީލަތްތަކަށް، މިސާލަކަށް ދެންމެ ތި ފާހަގަކުރިހެން ވެލްފެއާއަށް އަޅުގަނޑުމެންނަށް ލިބޭ އެއްޗިއްސާ އަދި ނޫނިއްޔާ ދައުލަތުގެ ބަޖެޓުން ފުލުހުންނަށް މިދޭ ލާރިއާ އަދި އެހެނިހެން ވަސީލަތްތައް ވެސް އަދި އިންސާނީ ވަސީލަތް ވެސް މީހުން ބޭނުން ކުރެވޭ ގޮތާ މި ހުރިހާ ކަމަކަށް ވެސް އަޅުގަނޑުމެންގެ ޖަވާބުދާރީ ވުން މިމެން އެބަ އޮންނަން ޖެހޭ. އެހެންމަ ޕޮލިސް ބޯޑު ދެން އެކުލަވާލެވިގެން ދިޔައިމަ ހަގީގަތުގަ އަޅުގަނޑުމެންގެ ޕަރފޯމަންސަށް އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް މި އެބަ ހާމަކޮށްދޭން ޖެހޭ ކިހިނެއްކަން އަޅުގަނޑުމެން ޕަރފޯމް ކުރަނީ. އަދި އެ ޕަރފޯމަންސްގެ އައުޓްކަމަކީ ކޮބައިކަން. ހަމަ އެ ޕޮލިސް ބޯޑު އަޅުގަނޑުމެން މި އެކްސްޕެކްޓް ކުރަނީ އެއީ ހަމަ މި ކޮމިއުނިޓީގެ ތެރެއިން، މުޖްތަމަޢުގެ ތެރެއިން މީހުން، އަނެއް ޕްރޮފެޝަނަލް މީހުން އޭގަ ތިބޭނެ މި ބޮޑީއެއްގެ ގޮތުގަ. އެހެންމަ އެއީ މާލީ ދާއިރާއިން ކަމަށް ވިޔަސް، ގާނޫނީ ދާއިރާއިން ވިޔަސް ނޫނިއްޔާ، މި މެނޭޖްމަންޓްގެ ދާއިރާ ނަމަވެސް، އެގޮތަށް ޕްރޮފެޝަނަލް ދާއިރާތައް ވަރަށް ބޮޑަށް ރައްޔިތުންގެ ތެރެއިން ތަމްސީލުވާ މި ބޮޑީއެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް މިހާރުވެސް ބިލްގަ އެ މާއްދާ ހިމެނިފަ އޮތް ގޮތުން އޮތީ. އެހެންވީމަ، ދެން އޭގެ ދެންމެ ފާހަގަކޮށްލިހެން އޭގެ އެބައޮތް ކޮމިޝަނަރ އޮފް ޕޮލިސް އައްޔަން ކުރުމާ، އަދި ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް އައްޔަން ކުރުމާ، ވަކި ކުރުމުގެ މެކޭނިޒަމް ވެސް އޭގެ އެ ބޯޑުގެ މި ދައުރެއް އޮންނަ ގޮތަށް. އެހެންވީމަ އޭރުން ވެސް އަޅުގަނޑުމެންނަށް ހީވަނީ އަޅުގަނޑުމެން އެންމެ ބޮޑަށް ބޭނުންވާ އެއް ކަންތައް އެ ފުލުހުންގެ ތެރެއަށް ސިޔާސީ ނުފޫޒު ވަނުން ނުވަނުން. ހަގީގަތުގަ އަޅުގަނޑަށް ހީވަނީ ހަމަ މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގަ މަސައްކަތް ކުރާ ކޮންމެ ފުލުހެއްގެ ވެސް ހަމަ އެންމެ ބޮޑު އުއްމީދަކަށް ވާނީ ފުލުހުންގެ ތެރެއަށް އެއްވެސް ކަހަލަ ސިޔާސީ ނުފޫޒެއް ނުވަނުންހެން. އެހެންވީމަ މިހާރު ގާނޫނު އޮތް ގޮތުން ކޮމިޝަނަރ އޮފް ޕޮލިސް އައްޔަން ކުރަނީ ސީދާ ރައީސުލްޖުމްހޫރިއްޔާ ކަމަށް ވީމަ، އެހެން ދެކެމަށް އޮތް އޮތުމަށް ވެސް، އެހެން މީހުން އެ ދެކެވިދާނެ ދެކެވުމަށް ވެސް ހަގީގަތުގަ މި ގާނޫނުން އެބަ މި ވަރަށް ބޮޑު ކުރިއެރުމެއް ގެނެސްދޭ، ނޫނީ ރަނގަޅު ބަދަލެއް ގެނެސްދޭ. އެ ކޮމިޝަނަރ އޮފް ޕޮލިސްއާ ޑެޕިއުޓީ ކޮމިޝަނަރ އޮފް ޕޮލިސް އައްޔަން ކުރުމުގަ މި ދެންނެވި ޕްރޮފެޝަނަލް ބޯޑެއްގެ ދައުރެއް އޮންނަ އޮތުމުގެ ތެރެއިން. ދެން ދުނިޔޭގެ އެހެން ގައުމުތަކަށް އަޅުގަނޑުމެން ބަލާލާއިރުގަ ހަމަ މި ޑިމޮކްރެޓިކް ޓްރާންސިޝަންއަކަށް ބަދަލު ވަމުން ދާ ގައުމުތަކުގެ ޕޮލިސް ރިފޯމްގެ ތެރޭގަ ނޫނީ ސެކިއުރިޓީ ސެކްޓަރ ރިފޯމްގެ ތެރޭގަ މި ގެންގުޅިފަ ހުރި މި ވިސްނުމެއް މި، އަނެއް، ފުލުހުންގެ މުއައްސަސާއަށް މި ޒިންމާވާ ނޫނީ ފުލުހުން ޖަވާބުދާރީ ކުރުވާނެ މިކަހަލަ ބޯޑުތަކެއް އޮވެގެން އެ ބޯޑުތަކުގެ މެމްބަރުން މެދުވެރިކޮށް ކަންކަމަށް. މީ އަދި މިހާރުވެސް ގާނޫނު ތެރޭގަ ހުރި މިސާލަކަށް ފުލުހުންގެ ބާރާ އިޚްތިޔާރު ބޭނުންކުރާ ގޮތް ބެލުމަށް ހުރި ނިޒާމްތަކަށް މި ހުރަސްއެޅޭނެ ކަމެއް ނޫން. އެހެން ނަމަވެސް އެކަންކަމުގެ އިތުރަށް އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލާނެ ހަމަ ފުލުހުންގެ ޕަރފޯމަންސް ވަރަށް ބޮޑުތަނުން އަނެއް އިތުރުވެގެން ދާނެ އެ މެކޭނިޒަމްއެކޭ މިހާރު މި ޕޮލިސް ބޯޑު ގާއިމް ކުރެވިގެން ދިއުމަކީ. އަޅުގަނޑު މިހާ ހިސާބުން ތިބޭފުޅުންގެ ސުވާލުތަކަށް ހުޅުވާލާނަން. ސުވާލު ކުރައްވަން ބޭނުންފުޅުވާ ބޭފުޅުން މައިކަށް ވަޑައި. ނެތްތޯ ސުވާލު؟ މިކޮޅު މައިކް. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ތިން ސުވާލެއް އެބަ އިނގޭތޯ. އެއީ، ފުލުހުންނަށް ހުށަހެޅޭ ޖިންސީ ގޯނާގެ މައްސަލަތައް ބަލާ ނިންމުމުގަ ކަންކުރެވެނީ އެންމެ ރަނގަޅަށްކަން ގަބޫލު ކުރައްވަންތޯއޭ؟ އަޅުގަނޑުގެ ދެވަނަ ސުވާލަކީ، ފުލުހުންނަށް މައްސަލަ ހުށަހެޅުމުގަ ވިކްޓިމްގެ އެނޮނިމިޓީ ޔަގީން ކުރުން މިހާރަށްވުރެން ހަރުދަނާ ކުރަން އަޅަން ވިސްނާފައި ހުރި ފިޔަވަޅުތަކަކީ ކޮބާތޯއޭ؟ ދެން އަޅުގަނޑުގެ ތިންވަނަ ސުވާލަކީ، ޖިންސީ ގޯނާގެ ޝިކާރައަކަށްވާ ފަރާތްތަކަކީ ރިހެބިލިޓޭޝަން ބޭނުންވާނެ ފަރާތްތަކަކަށް ވާއިރު، ފުލުހުންގެ މުއައްސަސާގެ ސައިކޭޓްރިކް ޑިޕާޓްމަންޓް އެކަމަށް ގާބިލު ކަމަށް ގަބޫލު ކުރައްވަންތޯއޭ؟ އަދި ނޫން ހިނދު އިތުރަށް ހިދުމަތް ރަނގަޅު ކުރުމަށް އަޅަން ވިސްނާފައި ހުރި ފިޔަވަޅުތަކަކީ ކޮބާތޯއޭ؟ ޝުކުރިއްޔާ. ޔޫނުސް. އާދެ، ޝުކުރިއްޔާ އިނގޭތޯ ތި ސުވާލުތަކަށް. ދެން އަޅުގަނޑަށް ހީވަނީ މިއަދު މި ސީދާ ބިލްއާ ގުޅުން ހުރި ސުވާލުތަކެއް ނޫން ކަންނޭނގެ. އެހެންވީމަ އަޅުގަނޑު އަތުގަ މި އެންމެ ފުރިހަމަ ޖަވާބު މި ވަގުތުގަ މި ނެތުން އެކަށީގެންވޭ. އެހެން ނަމަވެސް އަޅުގަނޑު ހަމަ މި ކޮންމެސް ވަރަކަށް މި ސުވާލުތަކަށް މި ކޮންމެސް ކަހަލަ ޖަވާބެއް އަރުވާނަން. މި އެންމެ ފުރަތަމަ އެންމެ ފަހުން ހަމަ ތި ފާހަގަކޮށްލި ސުވާލުން އަޅުގަނޑު ފަށާނަން. ސައިކޭޓްރިކް ޑިޕާޓްމަންޓް. ދެން އަޅުގަނޑުމެންގެ ތެރޭގަ އެބަ އޮވޭ ވިކްޓިމް ސަޕޯޓް ޑިޕާޓްމަންޓެއް އިނގޭތޯ. ވިކްޓިމް ސަޕޯޓް ޑިޕާޓްމަންޓަކީ ހަމަ މި ކައުންސިލަރުންނާ ސައިކޮލޮޖީގެ ދާއިރާއިން ތައުލީމް ހާސިލްކޮށްގެން ތިބި ފަރާތްތަކާ މިފަދަ ފަރާތްތައް މަސައްކަތްކުރާ ޑިޕާޓްމަންޓެއް. އެހެންވީމަ އަޅުގަނޑުމެންނަށް ހުށަހެޅޭ ހުރިހާ މައްސަލައެއްގެ ހަމައެކަނި ޖިންސީ މައްސަލަތަކެއް ނޫން އިނގޭތޯ. އަޅުގަނޑުމެންނަށް ހުށަހެޅޭ ހުރިހާ މައްސަލައެއްގެ ވިކްޓިމްއަކީ އަޅުގަނޑުމެން ފާހަގަކުރާ ގޮތުގަ ހަމަ ނޫނީ އަނިޔާ ލިބޭ ފަރާތަކީ އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް ހިމާޔަތް ކުރާނެ ބައެއް. އަދި އެ ފަރާތްތަކުގެ ހައްގުތަކަށް ވަރަށް ބޮޑަށް އިހުތިރާމް ކުރާނެ ބައެއް. އެހެންވީމަ ފުލުހުންގެ މަސައްކަތް ބައްޓަން ކުރުމުގަ އަނެއްކާވެސް ހަމަ މި ބަދަލުތަކުގެ ވާހަކަ ދައްކާއިރުގަވެސް އަޅުގަނޑުމެން މި ވާ އެއް ބަދަލަކީ ވެސް އެއީ އިނގޭތޯ. ހަގީގަތުގަ މުޅި ސިސްޓަމްއަކީ ވަރަށް ބޮޑަށް މިހާރު އޮފެންޑަރ ފޯކަސްޑް ސިސްޓަމްއެއް. އަޅުގަނޑުމެންނަށް މި އެނގެނީ ވެސް ކުށް ކުރަނީ ކޮން ބައެއް ކަމާ، މި ނޫނީ ދޭނީ ކޮން އަދަބެއްތޯޔާ، މި ވާހަކަތައް އަޅުގަނޑުމެންނަށް މުޅިން ވެސް މި އަދުލުގެ ނިޒާމުގެ ތެރެއިން މި ދެކެވެނީ. އެހެންނަމަވެސް އަޅުގަނޑުމެން ހަމަ ގަބޫލު ކުރަން މި އެއީކީ އެކަންޏެއް ނޫންކަން. މި ކުށެއްގަ އެބައޮވޭ ދެ ފަރާތް. ހަމަ މި އެއީ ކުށް ކުރާ ފަރާތަކާ ކުށުން އަނިޔާ ލިބޭ ފަރާތަކާ. އެހެންވީމަ ކުށް ކުރާ ފަރާތަށް އަދަބު ދިނުމުގެ ވާހަކަ އަޅުގަނޑުމެން ނޫނިއްޔާ ދައްކާ ބީދައިން ހަމަ އަޅުގަނޑުމެން އަނިޔާ ލިބޭ ފަރާތުގެ ހައްގުތައް ހިމާޔަތް ކުރުމަށްޓަކާ ފުލުހުންގެ މަސައްކަތްތަކުގެ ތެރެއިން މި މުހިއްމު ދައުރެއް އޮންނަ ކަމަށް އަޅުގަނޑުމެން ގަބޫލު ކުރަން. އެހެންވީމަ އެ ދައުރު އަޅުގަނޑުމެން މި އަދާ ކުރުމުގެ ޒިންމާ ހަވާލުވެގެން ތިބި ފުލުހުންތަކެއް އަދި ނޫނީ ޕޮލިސް ސްޓާފުން ސިވިލް ބައެއް، އޭގެ ތެރެއިން ބައެއް ބޭފުޅުންނަކީ ޔުނީފޯމް އެޅި ފުލުހުންނެއް ނޫން، ހަމަ މި ސިވިލް ސްޓާފުން. ހަމަ ތައުލީމު ހާސިލްކޮށްގެން ތިބި. އެހެންވީމަ އެންމެ އެކަށީގެންވާ އަދަދަށް އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ދެން މީހުން ނެތުން އެކަށީގެންވޭ. އެހެންނަމަވެސް ގަބޫލު ކުރައްވާނެ ރާއްޖޭގަ ވެސް ވަރަށް މީހުން މަދު ދާއިރާއެއް އެއީ. ހަމަ އަނެއް ކިޔަވައިގެން ތިބި ނޫނިއްޔާ އެކަށީގެންވާ ތަޖުރިބާ ހުރި މީހުން މަދު ދާއިރާއެއް މި އިޖުތިމާއީ އެކަހަލަ ދާއިރާތަކަކީ. އެހެން އަޅުގަނޑުމެންގެ ތެރޭގަ އެ ލިމިޓޭޝަން އެބައޮތް ހަމަ ވަރަށް ބޮޑަށް އެބަ. އެހެން އެ ލިމިޓޭޝަންގެ ތެރެއިން އަޅުގަނޑުމެން މަސައްކަތް މި ކުރަނީ. ދެން ހަމަ މި ފުރުސަތުގަ އަޅުގަނޑު ހަމަ މި އިންވައިޓް ކޮށްލަން ބޭނުން ހަމަ މި ހަމަ އެކަހަލަ ދާއިރާތަކުން ހަމަ ކިޔަވައިގެން ހަމަ ފުލުހުންގެ ހިދުމަތާ ގުޅެން ބޭނުންވާ ކޮންމެ ފަރާތަކުން ވެސް ހަމަ މި ފުލުހުންގެ ހިދުމަތާ ގުޅެން ވެސް. ދެން ހަމަ ދެވަނަ ސުވާލު، ވިކްޓިމް އެނޮނިމިޓީ. މިސާލަކަށް އަޅުގަނޑުމެން ހަމަ ފުލުހުންގެ ތެރޭގަ މި ލާޒިމް ކަމެއް އެއީ އިނގޭތޯ ވިކްޓިމް އެނޮނިމިޓީ މި ދެމެހެއްޓުން. އަޅުގަނޑުމެން ކުރާ މުއާމަލާތްތަކުގެ ތެރޭ ހަމަ ކޮންމެހެން ގާނޫނީ ގޮތުން ހާމަކުރަން ޖެހޭ ފަރާތަކަށް ނޫނިއްޔާ ތަހުގީގުގެ ތެރެއިން އަޅުގަނޑުމެން އެ ހާމަކުރަން ޖެހޭ. މިސާލަކަށް އަޅުގަނޑުމެން މައްސަލަ ތަހުގީގުކޮށް ނިމިގެން ދައުވާ ކުރަން ހުށަހަޅާއިރުގަ، އެ މައުލޫމާތު ޕްރޮސިކިއުޓަރ ޖެނެރަލްއާ ހަމަޔަށް ދާނެ. އެހެން ނަމަވެސް، އެ ނޫން ގާނޫނީ ގޮތުން އަޅުގަނޑުމެންނަށް ލިބިގެންވާ އިޚްތިޔާރުގެ ތެރޭ ނޫން ގޮތަކަށް ވިކްޓިމްއެއްގެ މައުލޫމާތު ހާމަ ކުރުމަކީ މީ އަޅުގަނޑުމެންނަށް ގާނޫނީ ގޮތުން ލިބޭ ފުރުސަތެއް ނޫން. އެހެންވީމަ، އެކަން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ޔަގީން ވެސް ކުރަން. އަދި އިންތިޒާމްތައް މި ހަމަޖެހިފަ ހުންނާނީ ވެސް އެގޮތަށް. އަޅުގަނޑުމެންގެ މިހާރުގެ ސިސްޓަމްތައް ރޭވިފަ މި ހުންނަނީ ވަރަށް ބޮޑަށް އިންފޮމޭޝަން ޓެކްނޮލޮޖީއާ ކޮމްޕިއުޓަރ ނެޓްވޯކްތަކުގެ ތެރެއިން. އެހެންވީމަ އަޅުގަނޑުމެން އެ މައުލޫމާތުތައް އަދި މީހަކު ހޯދައިފިއްޔާ ވެސް އަޅުގަނޑުމެންގެ އެ ސިސްޓަމްތަކުގެ ތެރެއިން އިނގޭނެ އެ ކާކު ކޯޗަކަށްކަން އެކްސެސް ވީ ވެސް. އެހެންވީމަ ދެން އެ އިނގޭތޯ. ދެން ޖިންސީ މައްސަލަތައް ބެލުމުގަ ހަމަ އަޅުގަނޑުމެންގެ އަނެއްކާ ވެސް ފާހަގަކޮށްލަން ބޭނުންވާ ކަމަކީ ޖިންސީ މައްސަލަތައް ވެސް އަޅުގަނޑުމެން ތެރޭގަ މި ބަލަނީ ހަމަ އެކަމަށް ހާއްސަ ތަމްރީން ލިބިފަ ތިބޭ ބަޔަކު ފުލް އިންވެސްޓިގޭޝަންގެ ތެރެއިން. މި ވަރަށް ފަހުން ވެސް އަޅުގަނޑުމެން ވާނީ އެކަމަށް ބަދަލުތަކެއް ވެސް ގެނެއްސަ. އެގޮތުން މީގެ ކުރިން ވަރަށް ތަފާތު ގިނަ ގުޅުންހުރި ދާއިރާތަކެއް ހިމެނޭ ގޮތަށް އެއް ޑިޕާޓްމަންޓަކުން ކުރަމުން ދިޔަ މަސައްކަތްތައް މި އަޕްލިފްޓް ކޮށްފަ މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ މި އޮނިގަނޑުގެ ބަހާތަކުގެ ތެރޭގަ މި ތަންކޮޅެއް މަތީ ދަރަޖައެއްގަ އެ މައްސަލަތައް ބަލާ ދިމާ ވެސް އަނެއް ހިމެނިފައި ވަނީ. ހަމަ ވަރަށް ފަހުން އަޅުގަނޑުމެން ގެނައި ބަދަލެއް އެއީ. އެހެންވީމަ ޖިންސީ މައްސަލަތައް އަޅުގަނޑުމެންގެ ތެރޭގަ ބެލުމުގަ ހަމަ ތަމްރީން ލިބިގެން ތިބި މީހުން އެބަ މަސައްކަތް ކުރޭ. ދެން އެ ޖިންސީ މައްސަލަތަކަކީ ހަމަ އެހެން މައްސަލަތަކާ އަޅާ ބަލާއިރުގަ ތަހުގީގު ކުރަން މި ބައެއްކަހަލަ ދަތިތައް ހުންނަ މައްސަލަތައް. އޭގަ ދެން ވަރަށް ގިނަ ސަބަބުތައް އެބަހުރި. ދެން އަޅުގަނޑު ކޮންމެހެން އެ ތަފްސީލްތަކަށް މި ވަގުތު ދާކަށް ނެތިން. އެހެންނަމަވެސް ޖިންސީ މައްސަލަތައް ބެލުމުގައި އަޅުގަނޑުމެންގެ ތެރޭގަ އިންތިޒާމްތަކެއް އެބަހުރި. އެ އިންތިޒާމްތަކުގެ ތެރެއިން މި އެކަން ކުރެވެމުން އެ ދަނީ. މިކޮޅު މައިކް ވަޅު. އަޅުގަނޑު އެބަ އިނގޭތޯ ހަތަރު ސުވާލެއް. އަނެއް ފުރަތަމަ ސުވާލަކީ، އަޑުއިވޭތޯ؟ ފުރަތަމަ ސުވާލަކީ، އަނެއް އާ ޕޮލިސް ބިލްގަ އިންނަނީ ޕްރޮމޯޝަން ދިނުމުގެ ބާރު ސީޕީއަށް ދީފަނުންތޯ؟ އެހެންވެއްޖެއްޔާމު އޭތި ކޮރަޕްޝަނަށް މަގުފަހިވާނެ އަޅުގަނޑަށް ހީވަނީ. ސޯ، އޭގެ ބަދަލުގަ މިސާލަކަށް ބޯޑެއް ތްރޫކޮށް ޕްރޮމޯޝަން ދިނުން ކިހިނެއްތޯއޭ ވާނީ؟ ދެން ދެވަނަ ސުވާލަކީ، އަނެއް އަޅުގަނޑަށް ފާހަގަކުރެވިފަ ހުރި ގޮތުގަ ޕޮލިސްއަށް ހުށަހަޅާ ބައެއް ކޭސްތައް އެބަ ހުރޭ ވަކި ހިސާބަކުން އޮއްބާލެވިފަ. ސޯ، މިކަހަލަ ކަންތައްތައް ހުއްޓުވުމަށް ތިބޭފުޅުން ކޮންކަހަލަ ފިޔަވަޅުތަކެއްތޯ އަޅަނީ؟ ދެން ތިންވަނަ ސުވާލަކީ، އަނެއް ޖިންސީ ގޯނާގެ ޝިކާރައެއް ފުލުހުންނާ ހަމަޔަށް ދިޔުމުން އޭނައާ ޑީލް ކުރުމަށް އެއްވެސް ކަހަލަ ޕްރޮފެޝަނަލް މީހުން ހުންނާނެތޯ؟ މިސާލަކަށް، ރޭޕް ކޭސްއެއްގަ މީހަކު ގޮއްސިޔާމު، އޭނައަށް އެ ދޭންޖެހޭ، އަނެއް ސައިކޮލޮޖިކަލް ނޫނިޔާމު، އޭނަގެ ޓެސްޓުތަކާ އެއްޗެހި ހަދަން ތިބޭފުޅުންގެ ޓްރެއިންޑް ޕްރޮފެޝަނަލްސްތޯ ހުންނަނީ؟ ދެން، ސޮރީ. ދެން އިން ސުވާލަކީ، އަނެއް ވިކްޓިމްއެއް ކޭސް ހުށަހެޅީމަ ނަގާ ސްޓެޕްސްތަކަކީ ކޮބާތޯ؟ ކުޑަކޮށް ބްރީފްކޮށް އަޅުގަނޑަށް ކިޔާލަދީފާނެތޯ؟ ހަސަން. ޝުކުރިއްޔާ. އަޅުގަނޑު ފުރަތަމަ ދެ ސުވާލަށް އެއްޗެއް ދަންނަވާނަން. ފުރަތަމަ ކަމަކަށް ވިދާޅުވި، ފުލުހުންގެ ޕްރޮމޯޝަން ދިނުމުގެ ބާރު އޮންނަނީ ޕޮލިސް ކޮމިޝަނަރެއް ކަމަށް މިހާރު މި ބިލްގަ ހިމެނިފަ. ދެން އެއީ ރަނގަޅު ގޮތެއް ނޫން. އެގޮތަކަށް ނޫން މިހާރު މި ބިލްގަ ހިމެނިފަ އޮތީ. ބިލްގަ މިހާރު ވާގޮތުން، އެއްވެސް ފުލުހަކަށް ޕްރޮމޯޝަން ދިނުމުގެ ފުރިހަމަ ބާރެއް ޕޮލިސް ކޮމިޝަނަރަކަށް ނޯންނާނެ. ޕްރޮމޯޝަން ދިނުމަށްޓަކާ އެބަ އޮވޭ، ޕްރޮމޯޝަން ބޯޑެއް ވެސް އޮވޭ ފުލުހުންގެ ތެރޭގަ. މިހާރު ވެސް އޮވޭ ފުލުހުންގެ ޕްރޮމޯޝަން ބޯޑެއް. އެހެން ފުލުހުންގެ ތެރޭގަ ވަކި އިންތިޒާމްތައް، މެކޭނިޒަމްތަކެއް ރޭވިފަ އެބަ ހުރޭ، އިތުރު ފަރާތްތަކަކަށް އެ ބެލޭނެ ކަހަލަ ގޮތްތަކެއް. މިހާރުވެސް. އިނގޭތޯ؟ އަދި މި ބިލުން ތައާރަފް އެބަ ކުރޭ ޕޮލިސް ބޯޑު. އެހެންވެ ޕޮލިސް ބޯޑުން އޮނިގަނޑުތަކެއް ވެސް ކަނޑައަޅާނެ. ދެން ދެންމެ އަލީ ނިޔާޒް ވެސް ފާހަގަކުރެއްވި ފަދައިން، އަދި ޔޫނުސް އޮބާ ވެސް ފާހަގަކުރެއްވި ފަދައިން، ޕޮލިސް ބޯޑު ހިމެނިގެން ވާނީ އާންމުންގެ ތެރެއިން ވެސް ބަޔަކު ލެވިގެން އެކަހަލަ ކޮމްޕޮޒިޝަނެއް މިހާރު އެ އޮންނަނީ ޕޮލިސް ބޯޑުގަ. އެހެންވީމަ ހަގީގަތުގަ އެންމެ މީހެއްގެ އަތްމައްޗަކަށް ފުލުހުންގެ ޕްރޮމޯޝަން ދޫކޮށްލެވިފައެއް ނޯންނާނެ. ދެން ހަމަ އެއާއެކީގަ އިތުރަށް ބެލޭނެ މެކޭނިޒަމްސް އެބަ ހުރޭ. މިހާރުވެސް އެ މެކޭނިޒަމްސް ނެތިއެއް ނޫން. އެހެންނަމަވެސް އެކަން އެންމެ ފުރިހަމަ ކުރެވޭ ކަމަކަށް އަޅުގަނޑު ގަބޫލެއް ނުކުރަން. އަޅުމެން ރައްޔިތު މަޖިލީހުގެ ގިނަ މެމްބަރުން ގަބޫލެއް ނުކުރޭ. އަޅުން މި ދަންނަވާ ވާހަކައަކީ ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަން. ދެވަނަ ސުވާލުގަ ތި ވިދާޅުވި ބައެއް މައްސަލަތައް ފުލުހުންނަށް ހުށައެޅުނީމަ، އެ މައްސަލަތައް ނުބަލާ ދެން ބޭނުންކުރެއްވި ބަހަކީ މި އޮއްބާލާފަ އެބަ ހުރޭ. އިނގޭތަ؟ ދެން ތި ވިދާޅުވި ގޮތަށް ނުބަލާ ހުންނަ މައްސަލަތައް، ނުވަތަ ބެލުން ލަސްވެފަ ހުންނަ މައްސަލަތައް، އެ މައްސަލަތައް ހަގީގަތުގެ އެއީ އަމިއްލަ އިނީޝިއޭޓިވްގަ ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނުން ވެސް ބަލަން ޖެހޭ މައްސަލަތަކެއް. އަޅު މި ދަންނަވާ ވާހަކައަކީ މިސާލަކަށް ފުލުހުންނަށް މައްސަލައެއް ހުށައެޅުނީމަ، އެ މައްސަލަ ނުބަލާ އޮންނަ ކަމަށް ވަންޏާ، އޭގެ މައުލޫމާތު އެންއައިސީން ވެސް ހޯދަން ޖެހޭ، އަދި އެންއައިސީން އަމިއްލަ އިސްނެގުމުގަ އެ މައްސަލަ ބަލަން ވެސް ޖެހޭ، އަދި އެކި އެކި ފަރާތްތަކަށް އެންއައިސީއަށް މައްސަލަ ހުށައެޅޭ ގޮތަށް އޮވޭ ވެސްމެ. ދެން އޭގެ އިތުރުން އަދި މި ބިލުން ތައާރަފް ކުރާ ކަމެއް އެއީ މަޖިލީހުގެ އޮވޭ ސަލާމަތީ ޚިދްމަތްތަކާ ބެހޭ ކޮމިޓީ، 241 ކޮމިޓީ އެ ކިޔާ ކޮމިޓީ. އިނގޭތަ؟ އެ ކޮމިޓީއަށް ވެސް އެބަ ހުރޭ ބާރުތަކެއް ދީފަ މި ބިލުން. އެހެންވީމަ އުސޫލުތަކެއް އެބަ ކަނޑައަޅާ 241 ކޮމިޓީން ވެސް. ދެން އެނގިވަޑައިގަންނަވާނެ ގާނޫނު އަސާސީގެ 239 ވަނަ މާއްދާގަ އޮންނަ ވާހަކައެއް އެއީ ފުލުހުން ސަލާމަތީ ޚިދްމަތްތަކުގެ މައްޗަށް 241 ކޮމިޓީން ބާރު ހިންގޭނެ. ހަމަ މި އިބާރާތުން އޮންނަނީ ވެސް. އިނގޭތަ؟ ދެން އަޅުގަނޑުމެންނަށް އެ މާއްދާގެ ބުނާ ވާހަކައެއް މާނަކުރެވޭ ގޮތަކީ، އެއީކީ އަދި މި ސަލާމަތީ ޚިދުމަތްތަކުން ކުރާ ކަންކަން އޭގެ މައުލޫމާތު ސާފުކުރުން އެކަންޏެއް ނޫނޭ. މިހާރު ބައެއްގެ މައްޗަށް ބާރު ހިންގޭނެ ކަމަށް ބުނާ ބުނުން އެއީ އެއަށްވުރެ ފުޅާ ދާއިރާއެއްގެ އެއަށްވުރެ މި ފުނަށް އަޅުގަނޑުމެންނަށް ދެވޭނެ ބާރުތަކެއް އެ ހަގީގަތުގަ ލިބިދޭނެ. އެހެން ކަމަށް ވަންޏާ އަޅުގަނޑުމެންނަށް ފުލުހުން ވެސް އަދި ސިފައިން ވެސް އެތަންތަނުގަ ހުރި މައްސަލަތަކަކީ ކޮބާތޯ ނުބެލި ހުރި އެކަންކަން ކުރުމުގެ ބާރު ވެސް ހަގީގަތުގަ ލިބިގެންދޭ. ދެން އަޅުގަނޑުމެން މިއުޅެނީކީ އަނެއްހެން ފުލުހުންގެ އިދާރާގަ ހުރި ވަކިވަކި މައްސަލަ ރައްޔިތު މަޖިލީހަށް ގެނެސްގެން އެ މައްސަލަތައް މިތަނުން ބަލާކަށް ނޫން. އެއީއެއް ނޫން މަގްސަދަކީ. އެހެންނަމަވެސް އެކަންކަން ހަގީގަތުގަ ނުހިނގާ އޮންނަނީ ކީއްވެގެންތޯޔާ؟ އެއަށް މެދުވެރިވާ ސަބަބުތަކަކީ ކޮބާތޯޔާ؟ އެކަންކަން ކުރަން ހަގީގަތުގަ އެބައޮވޭ ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަން ވެސް. އަދި އެއަށްވުރެ މެކްރޯ ލެވަލްއެއްގަ އެކަން ކުރެވޭ ގޮތަށް އެ އޮންނަނީ 241 ކޮމިޓީސް އުފެދިފަ. އެހެންވީމަ ފުލުހުންގެ އިދާރާއިން ހުށައެޅޭ މައްސަލައެއް ނުބަލާ ލަސްވާ ކަމަށް ވަންޏާ، ނުވަތަ އެއްގޮތަކަށް ނުބަލާ އޮންނަ ކަމަށް ވަންޏާ، އެކަމުގެ ޝަކުވާ ހުށައެޅޭނެ މެކޭނިޒަމްތަކެއް ވެސް މި ދެންނެވި ގޮތަށް ބިލްގަ ހިމެނިފަވާނެ. އެހެންވީމަ އުސޫލުތަކެއް ކަނޑައެޅި އިންތިޒާމްތަކެއް ހަމަޖެއްސުން ހަގީގަތުގަ ގާނޫނަކުން ކުރާ ކަމަކީ. ދެން އެކަން އެހެން ނުހިނގާ ކަމަށް ވަންޏާ އަނެއްކާވެސް ބެލޭނެ ގޮތްތަކެއް ކަނޑައެޅުން. ދެން އަޅުމެން ބަލަންޖެހެނީ ފާރަވެރިވާން އޮންނަ މުއައްސަސާތަކުން އެކަން އެހެން ކުރޭތޯ. އެއީ މި ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީ މި ފުލުހުންނާ ސިފައިންގެ ކަންކަމުގަ ވެއްޖެޔާ. އެހެންވީމަ އެ އިންތިޒާމްތައް އިރާދަކުރެއްވިޔާ ހުރީ ހަމަޖެހިފަ މި ދެންނެވި ގޮތަށް. އެހެންވީމަ އެއްވަނަ ސުވާލާ ދެވަނަ ސުވާލަށް ޖަވާބު އެރުވިއްޖެ ކަމަށް އުއްމީދު ކުރަން. ދެން މި ފާހަގަކޮށްލި ތިންވަނަ ސުވާލުގަ މި ކިހާ ޖިންސީ ގޯނާގެ ފަރާތްތަކަށް މި ޑީލް ކުރުމުގަ ޕްރޮފެޝަނަލް ޓްރެއިންޑް މީހުން އަނެއް ފުލުހުންގެ ތެރޭގަ ތިބި. އަޅުގަނޑު ދެންމެ މި ފާހަގަކޮށްލިހެން ވިކްޓިމުންނަށް ސަޕޯޓް ދިނުމަށްޓަކާ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮވޭ ވަކިން އެކަމަށް ޓްރެއިންޑް ބަޔަކު. ދެން އޭގެ އިތުރުން ހަމަ ތަހުގީގު ކުރާ ފުލުހުންނަކީ ވެސް އެ ދާއިރާއިން މި ކޮންމެސް ވަރަކަށް ތަމްރީނު ލިބިފަ ތިބޭ ފަރާތްތައް. އެހެންނަމަވެސް ތަހުގީގު ކުރާ ކޮންމެ ފުލުހަކީ މި ސައިކޮލޮޖީ ނޫނީ ސައިކޭޓްރީ ނޫނީ އަދި ކައުންސެލިން މިފަދަ ދާއިރާއަކުން މި ފާހެއް އޮތް ފަރާތަކަށް ނުވެދާނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ އަނެއް ތަހުގީގު ކުރުމުގެ މި ކޯހުގެ ތެރެއިން ހާއްސަ ގޮތެއްގަ ވަކި ކޯހެއް އެބަ ހިންގަން މިކަހަލަ މައްސަލަތައް ތަހުގީގު ކުރާނެ ފަރާތްތަކަށް. އެހެންވީމަ އެ ފަރާތްތަކަށް ހާއްސަ ތަމްރީނުތަކެއް ލިބިފަ ހުންނާނެ މި ކިހިނެއްކަން ޖިންސީ ގޯނާއެއްގެ މި ލިބިގެން ރިޕޯޓް ކުރާ މީހަކާ ދޭތެރޭގަ މީހަކާ ވާހަކަ ދައްކާނީ ނޫނީ އިންޓަވިއު ކުރާނީ އަދި އެފަދަ މައްސަލައެއް އިންވެސްޓިގޭޓް ކުރާނީ. ދެން އެއާ ހަމަ ގުޅިގެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުން މި ބިލުގަ ވެސް މި އެކަމަށް ހަމަ އަނެއްކާވެސް ރަނގަޅު ކަންތައްތަކެއް އެބަ ތައާރަފް ވެސް ކޮށްދޭ. އެއްކަމަކީ މި ތަހުގީގު ކުރުމާ ގުޅޭ ވަކި މި މާއްދާތަކެއް ބިލްގަ އެބަހުރި. މި ހަގީގަތުގަ އަޅުގަނޑަށް ހީވަނީ ފުލުހުންގެ މަސައްކަތަށް ހަމަ ލިބިގެންދާނެ ވަރަށް ބޮޑު މި ކުރިއެރުމެއްހެން އެއީ. ހާއްސަ ގޮތެއްގަ އޭގެ ތެރޭގަ އެބަ ހިމެނޭ ތަހުގީގު ޓީމްތަކުގަ މިހާރު މި ބައެއް ޓެކްނިކަލް މީހުންނަށް، މުވައްޒަފުންނަށް، މޯލްޑިވްސް ޕޮލިސް ސަރވިސްގަ މަސައްކަތް ކުރާ މި ސިވިލް ނޫނިއްޔާ އަނެއް ޕޮލިސް ސްޓާފުންގެ ތެރެއިން ހިމެނޭ މީހުންނަށް ވެސް ތަހުގީގު ޓީމްތަކުގަ ބައިވެރި ވުމުގެ މި ގާނޫނީ ފުރުސަތެއް އެބަ ހުޅުވާލަދޭ މި ބިލުން. އެއީ ވަރަށް މުހިއްމު ކަމެއްގެ ގޮތުގަ އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވޭ. ހާއްސަ ގޮތެއްގަ މި ކުށުގެ ވެށި ބަދަލުވަމުން މި އަންނަ ގޮތަށް ބަލާއިރުގަ މި އެނގިލައްވާނެ ވަރަށް ގިނަ ކުށްތައް މިހާރު މި ހިނގަނީ ވަރަށް ޑިޖިޓަލް ވޯލްޑެއްގަ. މި ނޫނިއްޔާ މި ވަރަށް ސޮފިސްޓިކޭޓެޑް، ވަރަށް މި ކޮމްޕްލެކްސް ކުށްތައް ރާއްޖޭގަ އެބަ ހިނގާ. އެއީ އަދި ފައިނޭންޝަލް ކްރައިމްސްއަށް ބެލި ކަމުގަ ވިޔަސް ވެސް، މި އިންޓަރނެޓުގަ މި ކުޑަކުދިންނަށް މި ޖިންސީ އަނިޔާ ލިބޭ ގޮތަށް ކުރާ ކަންކަން ކަމަށް ވިޔަސް ވެސް، ނޫނީ އަދި ސައިބަރ ހަމަ މި ބޮޑެތި އެހެން ކުށްތައް ކަމަށް ވިޔަސް ވެސް. އެހެންވީމަ މިކަހަލަ ކުށްތައް ތަހުގީގު ކުރުމުގަ ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މިހާރު ދިމާވާ އެންމެ ބޮޑު ދައްޗަކީ ހަމަ އެ ދާއިރާތަކުގެ ޓްރެއިންޑް މީހުން އަޅުގަނޑުމެންގެ ތެރޭގަ ނެތުން. ދެން އެނގިލައްވާނެ މިކަހަލަ ވަރަށް، ވަރަށް ޓެކްނިކަލް ދާއިރާތަކުގެ މީހުންނަކީ ފުލުހުންގެ ޔުނީފޯމް އަޅައިގެން ފުލުހުން ކުރާ ހުރިހާ މަސައްކަތެއް ކުރަން އެހާ ބޭނުންވާ ބައެއް ނޫން. މިސާލަކަށް ފުލުހުންގެ ޔުނީފޯމް އެޅީމަ އެބަ ޖެހޭ ވަރަށް ގިނަ މި މަސައްކަތްތަކެއް ކުރަން. ވަރަށް ގިނަ ދައުރުތަކެއް އެބައޮވޭ. މިސާލަކަށް މަގުމަތި ބަލަހައްޓަން ޖެހޭ ފަހަރުގަ މަގުމަތި ވެސް އެބަ ބަލަހައްޓަން ޖެހޭ. ނޫނިއްޔާ އަދި އެންމެ ފަހުން އަޅުގަނޑުމެންނަށް ހަމަ މި ޕެންޑެމިކް ތެރޭގަ ހަމަ އަޅުގަނޑުމެންގެ ހުރިހާ ފުލުހުން ހިމެނޭ ގޮތަށް ހަމަ ޕެންޑެމިކްގެ ރެސްޕޮންސްގަ އަޅުގަނޑުމެން މަސައްކަތް ކުރަމުން އެދިޔައީ. އެހެންވީމަ އަޅުގަނޑުމެންނަށް މިގޮތަށް ޓެކްނިކަލް މީހުންގެ ބޭނުން މިހާރަށްވުރެ ވަރަށް މާ ރަނގަޅަށް ހިފޭނެ ނިޒާމެއް ކަމަށް ގަބޫލުކުރެވޭނީ މިހާރު ބިލްގަ ތައާރަފްކޮށްފަ އެ އޮތް ތަހުގީގު ޓީމްތަކުގެ ތެރޭގަ މި ޕޮލިސް ސްޓާފުންނަށް ބައިވެރިވުމުގެ ފުރުސަތެއް ހުޅުވާދިނީމަ. އޭރުން އަޅުގަނޑުމެންގެ ތެރޭގަ ސައިކޮލޮޖިސްޓުންނަށް ވެސް ނޫނިއްޔާ މި އައިޓީ ޓެކްނީޝަނެއް ކަމުގަ ވިޔަސް ވެސް، ނޫނީ ކޮމްޕިއުޓަރ ފޮރެންސިކް މީހެއް ކަމަށް ވިޔަސް ވެސް، އެ ފަރާތްތަކަށް ވެސް އެބަ އިތުރު ދައުރެއް ލިބިގެން ދޭ ހަމަ ތަހުގީގުގަ ޑިރެކްޓްލީ ބައިވެރިވާން. އެކަމުގެ ސަބަބުން އަޅުގަނޑަށް ހީވަނީ މި އަނިޔާ ލިބޭ ފަރާތްތަކަށާ އެކަހަލަ މި އުނދަގޫ ކުށްތަކަށް، މިހާރު ތަހުގީގު ކުރަން އުނދަގޫ ކުށްތަކަށް މި ހަމަ ހައްލުތަކެއް ލިބިގެން ދާނެކަން. ދެން މި ވިކްޓިމް މައްސަލަ ހުށަހެޅުމުން މި އަމަލު ކުރެވޭ ގޮތަކީ ދެން އަޅުގަނޑުމެން ތެރޭގަ ހަމަ މި އެބަ ހުރޭ ސްޓެޕްތަކެއް އިނގޭތޯ. ދެން އަޅުގަނޑަށް މި ވަގުތުގަ ހަމަ މި ސްޓެޕް ބައި ސްޓެޕް އެގޮތަށް ކިޔާދޭން ތަންކޮޅެއް އުނދަގޫ. އެހެންނަމަވެސް އަޅުގަނޑުމެންގެ ތެރެއިން ކޮންމެ މީހަކަށް މައްސަލައެއް ހުށަހެޅުނު ކަމުގަ ކޮންމެ ފުލުހަކަށް ވިޔަސް ވެސް އެ ހުށަހެޅޭ ވަގުތުން ސެންޓްރަލީ އޭތި އެބަ ރެކޯޑް ކުރެވޭ. ސެންޓްރަލީ ރެކޯޑް ކުރެވިގެން އިންސިޑެންޓެއް އެބަ ކްރިއޭޓް ކުރެވޭ. އެހެންވީމަ އެ އިންސިޑެންޓަކީ އަޅުގަނޑުމެންގެ މި ނެޓްވޯކްގެ ތެރޭގަ ކްރިއޭޓް ވެގެން ދާނެ އިންސިޑެންޓެއް. އެހެންވީމަ އިންސިޑެންޓް ކްރިއޭޓް ވުމަށް ފަހު އޭތި ކޭހަކަށް ބަދަލުވެ، ކޭހަކަށް ބަދަލުވެގެން އެކަމަކާ އެންމެ ގުޅުންހުރި ފަރާތަކަށް ދިމާލަކަށް އޭތި އެލޮކޭޓް ކުރެވިގެން ދާނެ. ކުރެވިގެން އެ ދެން ތަހުގީގު ކުރާ ދިމާލަކުން އެ މައްސަލާގެ ބާވަތުން އަޅަންޖެހޭ ފިޔަވަޅުތައް ދެން ހުންނާނެ. އެކި ކުށްތަކުގަ ހުންނާނެ އެކި ކަހަލަ މި ފިޔަވަޅުތައް އަޅަން. އެހެންވީމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ މި އެކަމަށް އަނެއް ނިޒާމްތަކެއް އެބަ ހުރި. ދެން އޭގެ ތަފްސީލް އަޅުގަނޑު މި ބުނިހެން މި ވަގުތު އަޅުގަނޑަށް ތަންކޮޅެއް އުނދަގޫ ހަމަ ސީދާ ޑީޓެއިލް ފާހަގަކޮށްލަން. އަޅުގަނޑު އަދި އިތުރު ދެކަމެއް ފާހަގަކޮށްލަން އިނގޭތޯ. ދެން މި ތި ކުރެއްވި ސުވާލާ ވެސް ގުޅުން ހުރި ކަމަކަށް ވާތީ. އަޅުގަނޑަކަށް ނުއެއް ފެނޭ އިނގޭތޯ. މި އެއްކަމަކަށް، މި ޕްރޮސެކިއުޓަރ ޖެނެރަލްއަށް މިހާރުވެސް ގާނޫނު އަސާސީން ލިބިދީފަ އޮންނަ ބާރެއް އެއީ، ފުލުހުން ބަލަމުންދާ މައްސަލަތައް ނުވަތަ ފުލުހުން ނުބަލާ ހުންނަ މައްސަލައެއް ބަލަން ފުލުހުންނަށް އެންގުމުގެ ބާރު. އެއީ ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް ލިބިފަ އޮންނަ ބާރެއް. މިސާލަކަށް ހާދިސާއެއް ހިނގީ. ދެން ފުލުހުން އެ މައްސަލަ ނުބަލާ އޮންނަ ކަމަށް ވަންޏާ، އަމުރެއް ނެރެވޭ ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް ފުލުހުންގެ މައްޗަށް. އެ ފުލުހުން އެކަންޏެއް ނޫން، ތަހުގީގީ ކޮންމެ މުއައްސަސާއެއްގެ މައްޗަށް ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް އަމުރު ނެރުމުގެ ބާރު އޮވޭ. އެހެންވީމަ އެއީވެސް އަދި ހަމަ މި ދަންނަވާހެން ގާނޫނީ އިމުގެ ތެރެއިން ލިބިދީފަ އޮންނަ ޗެކެއް އިނގޭތޯ އިތުރަށް މައްސަލަތައް ބަލަން. ދެން އަނެއް ކަމަކަށް ފުލުހުން އަޅުގަނޑުމެންވެސް ފާހަގަ ކުރެވޭ ރާއްޖޭގަ ވަސީލަތްތައް ހުރި ގޮތުންނާ އަދި އަޅުގަނޑު ދަންނަވާނެ ދެން ބައެއް ބޭފުޅުން އެހާ ހިތްޕުޅާ ނުވެދާނެ ކަންނޭ މިކަހަލަ ވާހަކަ. އެހެންނަމަވެސް ފުލުހުންގެ މުއައްސަސާ މިހާތަނަށް މި ދަންނަވަނީ ކޮންމެ މި ފާއިތުވީ 4-5 އަހަރެއް ނުވަތަ 10 ވަރަކަށް އަހަރުގެ ވާހަކައެއް ނޫން. ފެށުނީއްސުރެވެސް ފުލުހުންގެ މުއައްސަސާ ރާއްޖޭގަ އަދި ސިފައިންނާ ފުލުހުންނާ އެއްކޮށް އިންއިރުވެސް، މި ސިފައިން އޭރު އިނގޭތޯ އެތަނުގަ ކަންކަން ހިނގަމުން ދާ ގޮތަކީ ހަގީގަތުގަ ރައްޔިތުން އެދޭ ގޮތެއް ނޫން އެންމެ ބޮޑަކަށް އިނގޭތޯ. އިސްލާހު ކުރަންޖެހޭ ކަންކަން ބައިވަރު އޮތުމާ އެކު، ފުލުހުންގެ މުއައްސަސާއަށް ވަދެ ޕްރޮފެޝަނަލީ މަސައްކަތް ކުރަން ބޭނުންވާ މީހުންގެ އަދަދަކީ އެހާ ބޮޑު އަދަދެއް ނޫން. އެހެންވީމަ ޕްރޮފެޝަނަލް ރަނގަޅު ފުލުހެއްގެ ގޮތުގަ މަސައްކަތް ކުރަން ބޭނުންވާ، ޚާއްޞަކޮށް ޒުވާނުން އަޅުގަނޑުމެން އެބަ ފެނޭ މިހާރު ފުލުހުންގެ މުއައްސަސާއަށް ވަންނަން ބޭނުން ވާނެ ކަހަލަ ގޮތަކަށް މި ބިލުން އަޅުގަނޑުމެން އެކަން ކުރެވިދާނެ މަންޒަރު. އިނގޭތޯ؟ މިސާލަކަށް ތި ވިދާޅުވި ގޮތަށް، ތަހުގީގު ކުރާ ފުލުހުން. ތަހުގީގު ކުރާ ފުލުހުންނަކީ ވަކި ފާހެއް އޮވެފަ، ވަކި މިންވަރަކަށް ކިޔަވައިން، ވަކި އަދި ކިޔެވުމެއް ވެސް ކިޔަވައިން. އިނގޭތޯ؟ ވަކި ކަހަލަ ޑިގްރީއެއް ވެސް ހަދާފަ. އެހެން ތިބޭ ބައެއް ކަމަށް ލާޒިމް ކުރީމަ، ދެން އަޅުގަނޑު ހީވަނީ ރަނގަޅު ބޭފުޅުން ފުލުހުންގެ މުއައްސަސާއަށް ވަންނާނެ. އަދި އެ ކުރެވޭ ތަހުގީގުތަކުގެ ފެންވަރުވެސް ރަނގަޅުވާނެ. އިނގޭތޯ؟ އެހެންވީމަ އަޅުގަނޑު ހިތުން ރަނގަޅު ފުރުސަތުތަކެއް އަޅުމެންނަށް ހުޅުވާދެވޭނެ މިކަހަލަ ބައެއް ޝަރުތުތައް ފުލުހުންގެ ބިލަށް ލައިގެން ގާނޫނެއްގެ ތެރެއިން އެކަން ކުރީމަ. އެހެން މި ދަންނަވާ ސަބަބަކީ އެއީ ކޮންމެހެން ތަހުގީގު އެކަންޏެއް ނޫން. އިނގޭތޯ؟ އެހެން ބައިވަރު ކަންކަން. މިސާލަކަށް ދަންނަވަންޏާ މި އެސްއޯ ފުލުހެއް ކަމަށް ވިޔަސް އިނގޭތޯ؟ ޝަރުތުތަކެއް އެބަ ހުންނަން ޖެހޭ، އެ ފުލުހުގެ ހުންނަން ޖެހޭ. އަދި އެއީ އެކަޑަމިކް އެކަންޏެއް ނޫން، މި ތަޖުރިބާ ވެސް ތަމްރީނު ވެސް އިނގޭތޯ؟ ދެން ތަޖުރިބާ ނުވެދާނެ ކަންނޭ އަލަށް ވަންނަ ފުލުހަކަށް. އެހެންނަމަވެސް އެތަނުގަ މި ޕްރޮމޯޝަންއަށް ބަލާއިރު ވެސް އެކަހަލަ ކަންކަމަށް ރަނގަޅަށް ބެލޭނެ މެކޭނިޒަމްތަކެއް ހުރެއްޖެ ކަމަށް ވަންޏާ، އަޅުގަނޑު ހިތުން އޭރުން ފުލުހުންގެ މުއައްސަސާގެ އެ ޕްރޮފެޝަނަލިޒަމް ހިފެހެއްޓުމަށް އަދި އެ ގާއިމް ކުރުމަށްޓަކާ އެ ވަރަށް މުހިއްމު ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ އަޅުމެންނަށް މި ބިލުން ކުރެވޭނެ ކަމެއް އެއީ، ވަކި ކަހަލަ ޓެކްނިކަލް މަސައްކަތް ކުރާ މުވައްޒަފުންނަށް ބޭސިކް ޝަރުތުތަކެއް ކަނޑައެޅުން. އިނގޭތޯ؟ އެއީ މިހާރު އަޅުމެންނަށް ފެނުނު ގާނޫނު އަސާސީ އެކުލަވާލައިގެން އައިއިރު، ފުލުހުންނެއް ނޫން، އެހެންނަމަވެސް ފަނޑިޔާރުން. ފަނޑިޔާރުން އޭރު ތިބި ފަނޑިޔާރުންނަށް ގާނޫނު އަސާސީން ދިނީ ވަގުތުކޮޅެއް އެބޭފުޅުން ކިޔަވާ ވިދާޅުވެ ވަޑައިގަންނަވަން ވަގުތުކޮޅެއް ދިނީ. ފަނޑިޔާރުން ގޮތުގަ ބައިތިއްބާފަ. އިނގޭތޯ؟ އެހެންނަމަވެސް އަޅުގަނޑު ހިތުން ދެން އެއީކީ އެންމެ ރަނގަޅު ގޮތެއް ނޫން އެކަން ކުރާކަށެއް. އެހެންވީމަ ފުލުހުން ވެސް ތަހުގީގު ކުރާ ފުލުހެއް ވެއްޖިއްޔާ، އެ ތަހުގީގު ކުރުމުގެ ހުނަރާ އަދި އެކަމުގެ ތައުލީމް ވެސް ލިބިފަ ހުރުމަކީ މުހިއްމު ކަމެއް. ހަމަ ގައިމުވެސް އަޅުމެން އެކަކުވެސް ނުދާނެ ޑޮކްޓަރުކަން ކިޔަވާ މީހެއް ކާރިއަކަށް އޮޕަރޭޝަނެއް ކުރާކަށް. އެ ފާސް އޮވެފަ އެކަން ތަޖުރިބާ ހުރި މީހެއް ކާރިއަށް ނޫން އަޅުމެން ނުދާނެ. އެހެންވީމަ ހަމަ އެގޮތަށް އެހެން ޕްރޮފެޝަންތައް ވެސް އިނގޭތޯ؟ މި ލޯޔަރެއް ވިޔަސް ޕައިލެޓެއް ވެސް އަޅުމެންނަކަށް ނުކެރޭނެ ކަހަލަ ފްލައިޓަކަށް އަރާ އިންނާކަށް. އިނގޭތޯ؟ ދަސްކުރާ ކުއްޖަކު އިން ފްލައިޓަކަށް. އިނގޭތޯ؟ އެހެންވީމަ އެ ހަމަ އެގޮތަށް މި ދަންނަވާހެން ފުލުހުންގެ ތަހުގީގަކީ ވެސް ވަކި ހުނަރުތަކެއް ލިބި، ވަކި މި ތަމްރީނުތަކެއް ލިބިގެން ނޫނީ ނުކުރެވޭ ކަމެއް ގޮތަށް އޮތުމަކީ މުހިއްމު ކަމެއް. އެހެންވީމަ އަޅުގަނޑު ހިތުން އަޅުމެންނަށް އިރާދަކުރެއްވިޔާ ރަނގަޅު ޕްރޮފެޝަނަލް މަސައްކަތް ކުރާ ގިނަ ޒުވާނުންތަކެއް އަޅުމެންނަށް ލިބޭނެ ފުލުހުންގެ މުއައްސަސާގެ މަސައްކަތް ކުރާނެ. މި ދެންނެވި ގޮތަށް އެ ބިލުން އިރާދަކުރެއްވިޔާ އެކަންކަން ވެސް ހަމަޖެހިގެން ދާނެ. އަޅުގަނޑު ހަމަ އިތުރަށް އެއްޗެއް އިތުރުކޮށްލަން އިނގޭތޯ. އާދެ، ރަށްރަށުގަ ލެވެލްގަ ފުލުހުންގެ ހިދްމަތް ދޭނީ، ފުލުހުންގެ ހިދްމަތަށް އެދޭނީ ކޮން ހިސާބަކުންތޯ؟ މިސާލަކަށް ރަށްރަށުގަ ވަރަށް ކުދިކުދި ކަންތައްތަކަށް ވެސް ގެ ޝަކުވާ ވެސް ހަމަ ކައުންސިލަށް އެބަ އާދޭ. މިސާލަކަށް ބާރަށް ލަވަ ޖަހަނީ. އެކަންކަން ވެސް ހުއްޓުވަން ދާނީ ހަމަ ޔުނީފޯމް އަޅާފަ ތިބި ފުލުހުންތޯ؟ އެއީ މި އަޅުގަނޑުމެން މި ބުނާ މި ޒަމާނީ ފުލުހެއް ތައާރަފްވެގެން އަންނަ އިރުގަ އޭގަ ހިމަނަން ޖެހޭ ބައިބައިތޯ؟ ނުވަތަ ކައުންސިލްތައް ލާމަރުކަޒު ވެގެން ކައުންސިލްތަކަށް ރަށްވެހިކަމުގެ ހިދުމަތް ދޭ އިރުގަ އެ ހިދުމަތްތައް ބަލަހައްޓާ ކަންކަން ކުރާ އިރުގަ އެހެން މެކޭނިޒަމެއްގެ ތެރެއިން، ކައުންސިލްގެ ތެރޭގަ އޮންނަ އެހެން މެކޭނިޒަމެއްގެ ތެރެއިން އެ ލެވެލްގެ ކުށްތައް، އެ ލެވެލްގެ ކުށްތަކަށް އެޓެންޑް ކުރެވޭނެ ނިޒާމެއް އަޅުގަނޑުމެން ގާއިމް ކުރާނެތޯ؟ މީ އަޅުގަނޑުމެންގެ ތެރޭގަ އޮތް ބަހުސެއް. ދެން އަދި އެކަން ކުރާ، ނުވަތަ އެކަންކަން ކުރާނީ މިހާރު ފުލުހުންގެ ތެރޭ އުފެދިފަ މިއޮތް ނޭބަހުޑް ޕޮލިސް ނުވަތަ ވިލީ ފުލުސް މެދުވެރިކޮށްގެންތޯ؟ އަޅުގަނޑުމެންނަށް ހަމަ ދެގޮތަށްވެސް ވާހަކަ ދެކެވޭ ކަމެއް. ދެން އަޅުގަނޑު ދެކޭ ގޮތުގަ މީގަ މި ފުލުހުންގެ އިދާރާއަށް ވަންނަ މީހުންނާ އެ ޕްރޮފެޝަންގަ މަސައްކަތް ކުރަން އެކި އެކި ދާއިރާއިން އެކި އެކި ހާއްސަ ޓްރޭނިން ހަދައިގެން ތިބޭ ފަރާތްތަކުން ފަހަރެއްގަ ބޭނުން ނުވެދާނެ އެގޮތަށް ރަށްރަށުގެ އެ ހުންނަ އެ ފެންވަރުގެ އެ ލެވެލްގެ މަސައްކަތް ކުރުމަށް ފުލުހުންގެ ތެރެއަށް ހިދުމަތް ދިނުމަށް ދާކަށް. އެހެންނަމަވެސް އެއީ ރަށްވެހި ހިދުމަތުގަ މުހިއްމު ހިދުމަތެއް. އެކަން ވެސް، އެކަންކަމާ ހިލާފުވާ ފަރާތްތަކާ ދޭތެރޭގަ ފިޔަވަޅު އެޅޭނެ ގޮތްތައް ނުވަތަ އެކަންކަން ހުއްޓުވޭނެ ގޮތެއް އޮންނަންވާނެ. އާންމު އިޖްތިމާޢީ މިންގަނޑަށް އަމަލު ކުރަންވާނެ ހުރިހާ ފަރާތްތަކުން ވެސް. އެހެންވީމަ އެއީ އަޅުގަނޑުމެން މި ފުލުހުންގެ ބިލު ދިރާސާ ކުރަމުން ދާއިރުގަ އަދި ލާމަރުކަޒީ އުސޫލުގެ ހިންގުމުގެ ބިލުގެ އިސްލާހުތަކެއް ވެސް މިހާރު ވެސް އެބައޮތް، އަޅުގަނޑުމެންގެ ކޮމިޓީގެ ވެސް އޮންނައިރުގަ މި ދެ ބިލު އެއްކޮށް ވާހަކަ ދައްކާއިރުގަ މިކަމަށް އެ ލެވެލްގަ ހިނގާ ކުށްތަކަށް، ރަށްރަށު ފެންވަރުގަ ހިނގާ ކުށްތަކާ ދޭތެރޭގަ އަމަލު ކުރާނެ ގޮތެއް އެއީ އަޅުގަނޑުމެން މި ދެ ބިލުން އިރާދަކުރެއްވިޔާ ހައްލު ކުރާނެ ކަމެއް. މި ބިލްގެ 72 ވަނަ މާއްދާގެ ބާގަ އެބަ އޮވޭ، 241 ކޮމިޓީއަށް ބޭނުން ޖެހިއްޖެ ހިނދެއްގަ ހޯދޭނެ ފުލުހުން ހިންގަމުންދާ އޮޕަރޭޝަންތަކާ، ހިންގާފައިވާ އޮޕަރޭޝަންތަކާ އަދި ކުރިއަށް ހިންގަން ރާވާ އޮޕަރޭޝަންތަކުގެ މައުލޫމާތު. ދެން ޔޫނުސް ޞަބާޙް ވިދާޅުވި ދެންމެ މި ސިޔާސީ ނުފޫޒުތަކުން އެއްކިބާވުމަށް ފުލުހުން ވެސް ބޭނުންވާ ކަމަށް. މަޖިލީހަކީ ސިޔާސީ ބޮޑީއެއް، ސިޔާސީ ބޮޑީއަކަށް ފުލުހުން ހިންގަން ރާވާ އޮޕަރޭޝަންތައް ހާއްސަކޮށް، އެފަދަ އޮޕަރޭޝަންތަކުގެ މައުލޫމާތު ލިބުމަކީ އެއީ ސިޔާސީ ނުފޫޒު ވަންނާނެ ކަމެއް ނޫންތޯ؟ އެ މިއަދު ރައީސް ނަޝީދު ވެސް ވިދާޅުވި މަޖިލިސް މެމްބަރުންނަށް ރެއިޑް ކުރަން ފުލުހުން ރާވާ ކަމަށް. އެހެން ވެއްޖިއްޔާ މަޖިލިސް މެމްބަރަކަށް ވެސް ޖިނާއީ ކުށެއް ކުރެވިދާނެ، ކުރީގަ ވެސް ކޮށްފަ ވެސް އެބަހުރި. އެހެން ވެއްޖިއްޔާ ފުލުހުން އެފަދަ ރެއިޑެއް ޖަހާނަމަވެސް އޭގެ މައުލޫމާތު ކުރިޔާލާ މަޖިލީހުގެ ކޮމިޓީއަށް އެނގުމަކީ އެއީ އެ އިންވެސްޓިގޭޝަނަށް ވެސް ހުރަސް އެޅޭނެ ކަމެއް ނޫންތޯ؟ ކިހިނެއްތޯ ދެކިލެއްވަނީ އެކަމަށް؟ އަދި އަޅުގަނޑު ދެވަނަ ސުވާލަކީ، ފުލުހުންގެ ހުވާ މިހާރު މިވަނީ ބަދަލުކުރަން މި ބިލްގަ ހުށަހަޅާފައި. އެންމެ ކުރިން މި އޮންނަނީ އިންސާނީ ހައްގުތައް ހިމާޔަތްކުރާ މީހަކަށް ވާންޖެހޭ ކަމަށް. ދެން މި އަސްލު ޕަބްލިކް ވަރަށް ބޮޑަށް މި ޑިބޭޓް ކުރަމުން އެބަދޭ މި ހުވާ ބަދަލުކުރުމުގެ ބޭނުމަކީ ވަރަށް ބޮޑަށް މި ބޮޑު އެހެން އިތުރު އެޖެންޑާއެއްގެ ދަށުން މި ސެކިއުލާ ކުރުމުގެ އެޖެންޑާއެއްގެ ދަށުން ކުރެވޭ ކަމަކީ. ވަރަށް ބޮޑަށް ސެކިއުލާ ކުރާއިރު އެހެން ސޮސައިޓީތަކުގަ ފެނިފަ އެބަހުރި ގާނޫނުތަކަށް މި ގެންނަ ލެންގުއޭޖް ޓާމިނޮލޮޖީސްތަކަށް ގެނެވޭ ބަދަލުތައް. ހުވާ ވެސް އެގޮތަށް އިސްލާމް ދީނަށްވުރެ ކުރިން ކޮންމެސް އެހެން އެއްޗެއް. އެނގިވަޑައިގަންނަވާނެ އިންސާނީ ހައްގުތަކަކީ ޔުނިވާސަލް އެއްޗެއް ނޫން، ރިލޭޓިވް އެއްޗެއް. އެހެން ވެއްޖިއްޔާ މިތާގެ އިންސާނީ ހައްގު މާނަ ކުރައްވަނީ ކިހިނެއްތޯ؟ މީގެ އަސްލު ބޭނުމަކީ ކޮބައިތޯ؟ އެކަން ވެސް ސާފުކޮށްލަދެއްވަދޭ. ޝުކުރިއްޔާ. ޝުކުރިއްޔާ. ފުރަތަމަ ސުވާލު މި ފުލުހުންގެ ބިލްގެ 72 ވަނަ މާއްދާގެ ބާގެ ވާހަކަ ވިދާޅުވި އެހެންނޫންތޯ؟ މި އަޅުން އެންމެ ފުރަތަމަ އިޝާރާތް ކުރި ފަދައިން އަޅުމެންނަށް ފުރަތަމަ ސަރުކާރުން ބިލް ފޮނުވި އިރު އޮތް ޑްރާފްޓާ އޭގެ ފަހުން އެޓަރނީ ޖެނެރަލް އަޅުމެންނަށް ފޮނުވާފަ ހުރި އިސްލާހުތަކެއްގެ ވާހަކަ އަޅުން ދެންނެވިން 41 އިސްލާހު. މިހާރު ދެން މި މަޖިލީހުގެ ވެބްސައިޓުގަވެސް މި އިސްލާހުތައް ވާނެ ޝާއިޢުކޮށްފަ. އަދި މީ އަޅުމެން މިހާރު ވަރކިން ޑޮކިއުމެންޓެއް ގޮތުގަ ބަލައިގެން ކުރިއަށް ގެންދާ ޑޮކިއުމެންޓް މިހާރު މި އަޅުމެން މި ގެންގުޅޭ ޑޮކިއުމެންޓަކީ. އިނގޭތަ؟ އެއީ އެއްކަލަ މި ދެންނެވި އެޓަރނީ ޖެނެރަލް ފޮނުވި 40 އިސްލާހާ އެކީގަ އޮތް ޑޮކިއުމެންޓް. އިނގޭތަ؟ ދެން މިއަދު ވާނެ މި މަޖިލީހުން ޓުވީޓް ވެސް ކޮށްފަ، އިއްޔެ ވާނެ މި ޑޮކިއުމެންޓް. މިހާރު މި ޑޮކިއުމެންޓުގެ ބާގަ، 72 ވަނަ މާއްދާގެ ބާގަ މި އޮތީ ފުލުހުން ހިންގަމުންދާ ނުވަތަ ހިންގާފައިވާ، ނުވަތަ ހިންގާފައިވާ އެކި އެކި އޮޕަރޭޝަންތަކާއި ހަރަކާތްތަކާ ބެހޭ މައުލޫމާތުގެ ތެރެއިން ހިނގަމުންދާ ތަހުގީގަކަށް ހުރަސް ނޭޅޭ މައުލޫމާތު އޮޅުންފިލުވުން. އިނގޭތޯ؟ އެހެން ފުލުހުން ހިންގާފައިވާ ކަންކަމާ އަދި ހިނގަމުންދާ ކަންކަމުގެ ތެރެއިން ތަހުގީގަކަށް ހުރަސް ނޭޅޭ ބާވަތުގެ މައުލޫމާތު 241 ކޮމިޓީއަށް، ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީއަށް ހޯދިދާނެ. ދެން އެނގިވަޑައިގަންނަވާނެ މި މާއްދާ ހަގީގަތުގަ މިއޮތީ މި ގާނޫނު އަސާސީގެ 241 ވަނަ މާއްދާ އިން އުފައްދާފަ އޮތް ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީއެއް. ދެން ސަލާމަތީ ހިދުމަތްތަކާ ބެހޭ ކޮމިޓީ އަޅުން ކުރިން ވެސް އިޝާރާތް ކޮށްފިން. އެއީ ސަލާމަތީ ހިދުމަތްތައް ހިނގާ ނުހިނގާ ގޮތް ބެލުމުގެ ބާރު ގާނޫނު އަސާސީން ކަނޑައަޅާފަ ދީފަ އޮންނަ، ބާރު ދީފަ އޮންނަ ކޮމިޓީ އެ ކޮމިޓީއަކީ. އެހެންވީމަ އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ ގާނޫނު އަސާސީން އެ މަސްއޫލިއްޔަތު އަދާކުރުމަށް ހަވާލު ކޮށްފަ އޮންނަ ކޮމިޓީން ކުރާ ކަންކަން އެއީ ހަގީގަތުގަ އެހެން އެއްވެސް ފަރާތެއްގެ މައްޗަށް ނުފޫޒު ފޯރުވުން ކަމަކަށް އަޅުގަނޑަކަށް ގަބޫލެއް ނުކުރޭ. ދެން ނުފޫޒު ފޯރުވުން ވަރަށް މި ގޮތްގޮތަށް މާނަ ކުރެވިދާނެ. އިނގޭތަ؟ މިހާރު އަޅުގަނޑު ގަބޫލު ކުރާ ގޮތުގަ ގާނޫނުން ކަމެއް ހަވާލުކޮށްފަ ނުވާ ފަރާތަކުން ނުވަތަ ކަމެއް ކުރުމަށް މަތިކޮށްފަ ނުވާ ފަރާތަކުން ނުވަތަ ގާނޫނީ ބާރެއް ލިބިފަ ނުވާ ފަރާތަކުން ފުލުހުންގެ މުއައްސަސާ ނުވަތަ އެހެން މުއައްސަސާއެއްގެ ވެސް މީހަކަށް ކަމެއް ކުރަން އެންގުން ނުވަތަ މައުލޫމާތެއް ހޯދަން އެދުން އެއީ ނާޖާއިޒް ގޮތުގަ އެ ކަމެއް ކުރުމަކީ، އެ ނުފޫޒު ފޯރުވުމަކީ. އެހެންނަމަވެސް ގާނޫނަކުން މަތިކޮށްފަ ވަކި ކަމެއް ވަކި ގޮތަކަށް ކުރުމަށް ބަޔާންކޮށްފަ އޮންނަ ބަޔަކު އެކަން ކުރީމަކާ އެއީ ނުފޫޒު ފޯރުވުން ކަމަކަށް ގަބޫލު ކުރަން ތަންކޮޅެއް ދަތި. އެއީ ގާނޫނީ ހަމައެކީ މި ދަންނަވާ ގޮތަށް. އެހެންވީމަ 241 ކޮމިޓީއަށް އެ ލިބޭ މައުލޫމާތު، އެ މައުލޫމާތު އެހެން ލިބުނު އެއީކީއެއް އަޅުގަނޑު ދެކޭ ގޮތުގަ އެއީކީ މައްސަލައެއް ކަމަކަށް އަޅުގަނޑަކަށް ހަމަ ގައިމުވެސް ގަބޫލެއް ނުކުރެވޭ. ދެން އެއާ އެކީގަ ހުވާގެ ވާހަކަ. އަޅުމެން މި ހުވާޔަށް ވެސް ބަދަލުތަކެއް ގެނެސް އޮތްކަން ތި ވިދާޅުވިހެން އަޅުގަނޑު ވެސް ފާހަގަ ކުރެވޭ. އާދެ، މި ދެން ހުވާ އެއްކޮށް އަޅުގަނޑު މީގަ އޮތް އިބާރާތުން ކޮންމެހެން ދަންނަވާކަށް ނޫން. އެހެންނަމަވެސް ތި ވިދާޅުވިހެން އަޅުގަނޑުމެންނަށް އެންމެ ފުރަތަމަ އަޑުއިވިގެން ދިޔައީ އިސްލާމް ދީނުގެ ވާހަކަ ނެތްކަމަށް ހުވާގަ މިހާރު. އެހެންނަމަވެސް ހަގީގަތަކީ އެއެއް ނޫން، އިސްލާމް ދީނުގެ ވާހަކަ އެބަ އޮތް މި އަލަށް ޑްރާފްޓް ކޮށްފަ މި ހުށަހަޅާފައި ބިލްގަ ވެސް. ދެން އެކަމުގަ އަޅުގަނޑުމެން މިހާރު އެދިގެން މި ތިބީ މި އިސްލާމް ދީނުގެ ކަންކަން ދެނެވަޑައިގަންނަވާ ބޭފުޅުން އަރިހުން މި ހުވާގަ އެއްވެސް މައްސަލައެއް އޮތްތޯ ސާފުކޮށްދެއްވުމަށް އަޅުގަނޑުމެންނަށް. އެހެން މި އަޅުގަނޑު ދެކޭ ގޮތުގަ މީ އަނެއް މި އިސްލާމް ދީނާ ޚިލާފު ކަމެއް އޮތީއެއް ނޫން. އަދި ހަމަ އެހެންމެ އިސްލާމް ދީނުގެ ވާހަކަ ވެސް ކުރީގަ އޮތް ގޮތަށް އެބަ އޮތްވެސް މެ. ދެން އެހެންނަމަވެސް ބަސްތައް އިސް ފަސްވެފަ ހުރުން އެއީ އަޅުގަނޑުވެސް ފާހަގަ ކުރެވޭ ކަމެއް. އެހެންނަމަވެސް އޭގެ ސަބަބުން ފުލުހުންގެ އަގީދާއަށް އަންނާނެ ބަދަލެއް އަދި އަޅުގަނޑުމެންގެ މަގްސަދަށް އައި ބަދަލެއް ވެސް ނެތްވެސް މެ. ޝުކުރިއްޔާ. އަދި މި ހިއުމަން ރައިޓްސްގެ ވާހަކަ، ޔޫނުސް. އާދެ، މި އަޅުގަނޑު ދެން ހަމަ މި ހުވަޔާގަ މި އަޅުގަނޑުމެންނަށް ވެސް ދެންމެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ލަތީފް ފާހަގަކުރިހެން، އެޓާނީ ޖެނެރަލް އޮފީހާ އަޅުގަނޑުމެންނާ އަދި މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަދި ރައީސުލްޖުމްހޫރިއްޔާގެ އޮފީހާ ގުޅިގެން މި ބިލްގެ ފުރަތަމަ ޑްރާފްޓަށް އިން ފާހަގަވާ ކަންކަމަށް ކޮމަން މި ކޮމެންޓްސްތަކެއް މިހާރު އޭޖީ ތްރޫކޮށް މަޖިލީހަށް ފޮނުވާފަ ވާނެ. އެހެންވީމަ އެ ކޮމެންޓްތަކުގެ ތެރޭގަ އަޅުގަނޑުމެންނަށް މި ފާހަގަވާ ކަންކަން ހިމަނާފަ ވާނެ. ދެން އޭގެ ތެރޭގަ މި 241 ކޮމިޓީއާ ގުޅޭ ގޮތުން އެހުރި މި މާއްދާގަ ހިމެނޭ ބައެއް އަޅުގަނޑުމެންނަށް ފެންނަ އިސްލާހު ވެސް ހުށަހަޅާފަ ވާނެ. ދެން ފުލުހުންގެ ހުވާގެ ގޮތުގަ ވެސް އެ އޮތް ހުވާގެ ރައްޔިތުންގެ ތެރެއިން ހަމަ ގިނަ ބައެއްގެ މި އެކަން ފާހަގަ ކޮށްގެން އޮތުމާ އެކު އަޅުގަނޑުމެންނަށް ގަބޫލު ކުރެވެނީ ހަމަ ބިލް އަނެއް ތަސްދީގު ނޫނީ ބިލް ފާސްވެގެން އަންނައިރު އެކަމަށް ވެސް އެޑްރެސް ކުރެވޭނެ ކަމަށް. ދެން އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި މުޅި ގާނޫނުގެ ފުރަތަމަ ބޭނުން ބަޔާންކުރާ ނޫނީ މަގްސަދު ބަޔާންކުރާ އެންމެ ފުރަތަމަ މާއްދާގަ ހަގީގަތުގަ އެބަ ބަޔާންކުރޭ. ދިވެހި ފުލުހުންގެ ހިދުމަތުގެ އެންމެހާ ކަންކަމަކީ ދިވެހިރާއްޖޭގެ ޖުމްހޫރިއްޔާގެ ގާނޫނު އަސާސީއާއި، އެ ގާނޫނު އަސާސީގަ ބަޔާންކޮށްފައިވާ ދުސްތޫރީ ހަމަތަކާއި އެއްގޮތަށް މި އެކަށައަޅާ އަނެއް ބިލެކޭ މީ. އެހެންވީމަ ދިވެހިރާއްޖޭގެ ގާނޫނު އަސާސީއިން އެކަށައަޅާފަ ހުރި ހަމަތަކާ ދުސްތޫރީ ގޮތްތަކުގެ ތެރެއިން މި ބިލްގަ ބުނާ ހުރިހާ ކަމެއް ވެސް، އެ އަދި ފުލުހުންގެ ހުވާ ވެސް ހިމެނޭ ގޮތަށް އެ ވަނީ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ތި ފާހަގަކުރި ހެނެއް ނޫން ކަންނޭނގެ އެ ހުވާގެ އަދި އިބާރާތް އެހެން އޮތް ކަމުގަ ވިޔަސް ވެސް އޭގެ ނަތީޖާއަކަށް ވެގެން ދާނީ. އެހެން ނަމަވެސް އަނެއް އިބާރާތުގަ އެ ހުރި ކަންބޮޑުވުމެއް ހަމަ ހުރީމަ އަޅުގަނޑު ގަބޫލުކުރަނީ މި ބިލް އަދި ކޮމިޓީ ސްޓޭޖުން މަސައްކަތް ކުރެވޭ އިރުގަ އެ އިބާރާތަށް ވެސް ކޮންމެސް ކަހަލަ ބަދަލެއް އައުމަކީ ހަމަ ގާތް ކަމެކޭ. އާދެ. އެންމެ ބޭސިކް އެވިޑެންސެއް ގޮތުގަ ބަލައިގަންނަނީ ކިހާ ވަރަކަށްތޯ އެ ރޭޕްގެ ކޭސްއެއްގަ އެންމެ ބޭސިކް އެވިޑެންސް އިންނަން ޖެހޭ ވަރެއް؟ ދެން އަދި ދެ ސުވާލެއް ކޮށްލާނަން. މި ކުށްވެރިޔަކު ހިމާޔަތް ކުރުމުގެ ސިސްޓަމް ހުއްޓުވުމަށް ކޮން ފިޔަވަޅުތަކެއްތޯ ނަގަނީ؟ ދެން އަޅުގަނޑުގެ ފަހު ސުވާލަކީ، ކުށްވެރިން ވިކްޓިމްއަށްވުރެން ފޭވަރ ކުރެވޭހެން ވިކްޓިމްއަށް ހީވާ ނަމަ، އެކަހަލަ ދަނޑިވަޅެއްގަ ކޮބާތޯ ވިކްޓިމްއަށް ދެން ވަގުތުން ވަގުތަށް ނެގޭނެ އޮލްޓަނޭޓިވް އޮޕްޝަންއަކީ؟ އަޅުގަނޑު ހީވަނީ ޔޫނުސް ކަންނޭނގެ ދެއްތޯ؟ އާދެ، ދެން ވަރަށް ހަމަ މި ވަރަށް ސަބްޖެކްޓިވް ސުވާލެއް އިނގޭތޯ ތި، އަނެއް ބޭސިކް އެވިޑެންސްގެ ގޮތުގަ ބަލަނީ ކޮން ކަމެއްތޯ؟ މި އަނެއް ރާއްޖޭގެ މި ގާނޫނީ ނިޒާމުގެ ތެރޭގަ މި ހެކީގެ ގޮތުގަ ބަލާ ގަނެވޭނީ ކޯޗިސްއެއްކަމާ، ހެކީގެ ގޮތުގަ ބަލާ ނުގަނެވޭނީ ކޮން އެއްޗިއްސެއްކަމާ، އަދި ހެއްކަކަށް ވާނީ ކޮން އިންތިޒާމްތަކެއްގެ ތެރެއިން އެއްޗެއް ހޯދާފަ އޮތިއްޔާތޯ؟ މިކަންކަން އަޅުގަނޑަށް ހީވަނީ ގާނޫނުތަކުގަ މި ވަރަށް ރަނގަޅަށް ކަނޑައެޅިފަހެން މިހާރު އޮތީ. ދެން އަޅުގަނޑު ހަމަ މި ކުރު ޖަވާބެއް ދެންޏާ ބުނެވޭނީ އެ ކޭހަކަށޭ އޭތި މި ޑިޕެންޑް ވާނީ. އެކި ހާލަތްތަކުގަ ހަމަ މި އެކި ކަހަލަ ހެކި ބޭނުން ހުންނާނީ ވެސް އަދި އެކި ކަހަލަ ހެކި ނޫނީ ގަރީނާ ބޭނުން ކުރެވޭނީ ވެސް. އެހެންވީމަ އެ ކޭހެއްގެ ވަށައިގެން ހުރި ކަންކަމަށް ބަލާފަ އެ މި ތަހުގީގު ކުރާ ފަރާތުން ނިންމާނީ. އެއީ ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ ނިޒާމް އޮތްގޮތުން ހަމަ ސީދާ އެ މައްސަލައެއް ތަހުގީގު ކުރާ އިންޑިވިޖުއަލް އައިއޯ އިންނަށާ ދެން އޭނާގެ ސުޕަވައިޒަރަށާ އެ ނިޒާމްގެ ތެރެއިން ލިބިފަ ހުންނަ ޑިސްކްރެޝަންތަކެއް އެއީ. އެހެންވީމަ އެއީ އަޅުގަނޑު ފާހަގަކޮށްލާނެ އެއްޗަކީ. ދެން ކުށްވެރިން ހިމާޔަތްކުރުމަށް ކުރާ އަޅުގަނޑުމެން އަނެއް ކުށްވެރިން ހިމާޔަތްކުރާކަން ހަމަ ގައިމުވެސް އަނެއް މޯލްޑިވްސް ޕޮލިސް ސަރވިސްއަކު ނޫނީ ފުލުހަކު އެއްވެސް މަސައްކަތެއް ނުކުރާނެ އިނގޭތޯ. ދެން ކުށްވެރިން މި ނަން އަދަބު މި ނުލިބުން އެއީ އަނެއް ކުށްވެރިން ހިމާޔަތްކުރުމަށް ފުލުހުން ކުރާ މަސައްކަތެއް ނޫން. ބައެއް ފަހަރަށް އަޅުގަނޑުމެން ތަހުގީގު ކުރާ ކުރުމުގަ މި ތި ފާހަގަކުރި ކަހަލަ ގޮތަށް މިސާލަކަށް ހެކި ނުލިބުމުގެ ސަބަބުން އަދަބު ނުލިބި އެބަ ދޭ. ނޫނީ އަޅުގަނޑުމެން ހޯދާ ހެކީގެ މައްޗަށް މި ދައުވާ ކޮށްގެން ދައުވާ ސާބިތު ނުވާ ހާލަތްތައް ހަމަ އެބަ ދިމާވޭ. އެހެންމަ ފުލުހުންގެ މަސައްކަތް އިތުރަށް ހަރުދަނާ ކުރުމުގެ ބޭނުމަކީ އެގޮތަށް އެ ތަހުގީގު ކުރާ މައްސަލަތައް ސާބިތު ވާނެ، ސާބިތުވުން ގިނަކުރުން. އެހެން ނަމަވެސް ހަމަ ސާބިތު ނުވާ ހާލަތްތަކުގަ ދެން އަޅުގަނޑުމެން އެބަ ބަލަން ކީއްވެގެންތޯ އެ މައްސަލައިގަ އެވީ. ދެން އޭގެން އެ ލިބޭ ފިލާވަޅުތަކުގެ އަލީގަ ދެން އަންނަ މައްސަލައެއްގަ އަޅުގަނޑުމެން އެބަ ކަންކަން ބަދަލު ކުރެވޭތޯ މަސައްކަތް ކުރަން. ދެން ކުށްވެރިންނަށްވުރެ ބޮޑަށް ކުރިން އަޅުގަނޑު ފާހަގަކުރިހެން ހަމަ ހަގީގަތުގަ މީ އަޅުގަނޑުމެންގެ ނިޒާމަށް ހަމަ މިހާރު ހަމަ މި ގެންނަމުންދާ ބަދަލެއް މީ. އަޅުގަނޑު ހަމަ މި ފާހަގަކޮށްލާނީ މި ޒަމާނުއްސުރެން އޮތް ސަގާފަތެކޭ މި މިސާލަކަށް މުޅި ސިސްޓަމްގެ ވެސް އަމާޒަކީ ކުށްވެރިޔާ ހޯދާ، ކުށްވެރިޔާއަށް އަދަބު ދިނުމަށް މަސައްކަތް ކުރުން. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެން ޒަމާނީ ޕޮލިސިންގެ މި ނިޒާމެއް ގާއިމްކޮށްގެން މަސައްކަތް ކުރާއިރުގަ އަޅުގަނޑުމެން ހަމަ މި ބަލައި ގަނެފަވާ މި އެ ވިސްނުން އެ ކުށްވެރިޔާއަށް އަދަބު ދިނުން އެކަންޏެއް ނޫނޭ ފުލުހުންގެ މަސްއޫލިއްޔަތަކީ. ހަމަ އަނިޔާ ލިބޭ ފަރާތަށް ގެ ހައްގުތައް ހިމާޔަތް ކުރެވިގެން އެ ކުށަކަށް އިންސާފު ހޯދާ ދިނުމޭ. ދެން އޭގެ ތެރެއިން އަޅުގަނޑުމެން އެކި ކަހަލަ މި މަސައްކަތްތައް އެބަ ވިކްޓިމުންނަށް ފޯކަސް ކޮށްގެން ކުރިން އަޅުގަނޑު ހަމަ ވަރަށް ގިނަ މިހާރު ފާހަގަކޮށްލެވިއްޖެ ކަންނޭނގެ އެބަ ހުރި އަޅުގަނޑުމެންގެ ތެރޭގަ ނިޒާމްތަކެއް، އިންތިޒާމްތަކެއް. އެހެންމަ އޭގެ ތެރެއިން އަޅުގަނޑުމެން ވިކްޓިމުންނަށް ކޮށްދޭން ޖެހޭ ކަންކަން ވެސް ހަމަ ކުރުމުގެ މަސައްކަތްތައް ކުރެވޭ. އެހެންނަމަވެސް ފުލުހުންގެ ގާނޫނީ ވާޖިބުގެ ވަރަށް ބޮޑު ބައެއް އެއީ މައްސަލަ ތަހުގީގުކޮށް، މި ދައުވާޔަކާ ހަމަޔަށް އެ މައްސަލައެއް ގެންދިޔުން. އެހެންމަ އެކަމަށް އަޅުގަނޑުމެންގެ ވަސީލަތްތައް އަނެއް ބޮޑަށް އެބަ ފޯކަސް ކުރެވޭ. އެހެންނަމަވެސް ހަމަ އަނެއް އަނިޔާ ލިބޭ ފަރާތް ނޫނީ ވިކްޓިމްގެ ހައްގުތައް އަޅުގަނޑު ހިމާޔަތް ކޮށްދޭނަން. އިތުރު ސުވާލެއް އެބައޮތްތޯ ތިކޮޅުން؟ އެކޮޅުން އަލަށް ވަޑައިގެންނެވި ބޭފުޅާ. މިކޮޅަށް ވަޑައި. މިކޮޅުސް މައިކް އެބަހުރި، މިކޮޅުސް މައިކް އެބަހުރި، މިކޮޅު. ނަން ވިދާޅުވެއްޖެ އިނގޭތޯ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑު ކިޔަނީ ޖާވިޒް ޢަބްދުލް ކަރީމް އިނގޭތޯ. މި އަޅުގަނޑު ކޮށްލަން ސުވާލަކީ، އެއީ އަޅުގަނޑަށް ވެސް ދިމާވެފަ ހުރި ކަމެއް. މިހާރު ވާގޮތަކީ ބައެއް ފުލުސް ބޭފުޅުން މަގުމަތިން އަޅުގަނޑުމެންނާ މިސާލަކަށް ސުވާލެއް ކޮށްލަނީ. ކޮށްލާއިރަށް އަޅުގަނޑުމެން މި ބުނަނީ ކޮބާ ހެއްޔޭ ތި ބޭފުޅާގެ އައިޑެންޓިފިކޭޝަނަކީ؟ ހަމައެކަނި ޔުނީފޯމަކުން އަޅުގަނޑުމެންނަށް އެވަރަށް ނުފުދޭތީ ބައެއް ބޭފުޅުން އިގްނޯވެ ނަންބަރ ދެން އިނގޭތޯ، ސާވިސް ނަންބަރ ދެން ދެއްތޯ. ދެން ޕްލަސް އަޅުގަނޑުމެންގެ ސެކިއުރިޓީއަށް އަޅުގަނޑު ފޯނު ރެކޯޑު ވީޑިއޯ މި ކޮށްލަނީ ސީންގަ. އެއީ އެ ބޭފުޅާ އަޅުގަނޑާ ޓޯކް ކުރާއިރުގަ. ދެން އެކަންތައް ވެސް މަނާ އެބަ ކުރޭ. އެކަމު ދުނިޔޭގެ އެހެނިހެން ގައުމުތަކުގަ ހަމަ މި އޮން ސީނުގަ ވިކްޓިމް ސޭފެއް ގޮތުގަ ބޭނުން ކުރެވޭ ވީޑިއޯ ކޯލް ވެސް މި ބުނީ ވީޑިއޯ ކުރެވޭ ފޯނު. އެކަމަކު އެގޮތަށް އެކަމެއް ނީންނާތީ ވަރަށް ހިތާމަ ހުރި ކަމެއް މި އިނގޭތޯ. ދެން އަނެއް އެހެނިހެން ގައުމުތަކުގަ ހަމަ ބޭނުން ކުރޭ ވީޑިއޯ އޮން ސްޕޮޓުގަ ފުލުސް މީހާ ވެސް އެ ސީންގަ. އެހެންމަ ވީޑިއޯ އެއްވެސް ވަރަކަށް ނުގެންގުޅޭތީ އަޅުގަނޑުމެންނަސް އޭތި ވަރަށް އަންސޭފް ވާތީ ކިހިނެއް ކިހިނެއްތޯ މިކަންތައްތައް ދާނީ. އެ އަޅުގަނޑުގެ ސުވާލަކީ. ޝުކުރިއްޔާ. އަޅުގަނޑު ހިތުން އަސްލު މި ޔޫނުސް ތިޔަ ޖަވާބެއް ފުރިހަމައެއް ދެއްވޭނެ. އެހެންނަމަވެސް އަޅުގަނޑުމެން މި ބިލްގަ ކުރާ މަސައްކަތަކާވެސް އެކީގަ ވީމަ އަޅުގަނޑު ހިތަށް އެރީ ތިޔަ އަޅުގަނޑުވެސް އެއްޗެއް ދަންނަވާނަމޭ. މި ކުރިން ކުރެއްވި ސުވާލަށާވެސް އެކީގަ އިނގޭތޯ މި ކުށްވެރިން ހިމާޔަތްކުރުމުގެ މި ސިސްޓަމެއް ކީއްވެތޯ އޮންނަނީ އެ ސުވާލު އެންމެ ފަހުން ކުރެއްވި އެއްބޭފުޅަކު ކުރެއްވި. މި ހަގީގަތުގަ އަޅުގަނޑުމެން މި ބިލުން އަނެއްކާވެސް ހަމަ ހާސިލް ކުރަން ބޭނުންވާ އެއް މަގްސަދަކީ ފުލުހުން އެކައުންޓަބަލް ކުރެވޭނެ ގޮތެއް، އަދި އެ ނިޒާމް ވެސް އެކައުންޓަބަލް ކުރެވޭނެ ގޮތެއް، ޖަވާބުދާރީ ކުރުވޭނެ ގޮތެއް ހޯދުން. އެހެންމަ އަޅުގަނޑު ގަބޫލު ކުރަން ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނުން މިހާތަނަށް އަޅުގަނޑުމެން އުއްމީދު ކުރި ވަރާ ގާތަށް ވެސް މަސައްކަތް ކުރައްވާފައެއް ނެތް. އިނގޭތޯ މީ ދެން ސްޓެޓިސްޓިކްސުން ފެންނަން ހުރި ކަންކަމުގެ ވާހަކަ އަޅުގަނޑު މި ދަންނަވަނީ. މިސާލަކަށް ޕޮލިސް އިންޓެގްރިޓީ ކޮމިޝަން އުފެދިގެން އައިސް އެ ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަނަށް ބަދަލުވެގެން މިއަދާ ހަމަޔަށް އައިސް، ނޭޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަން އުފެދިގެން މިއަދާ ހަމަޔަށް އައިއިރު، ޕްރޮސިކިއުޓް ކުރެވެން އަދި އެންމެ މައްސަލައެއް ވެސް ނުފޮނުވޭ. އިނގޭތޯ؟ ދައުވާ ކުރާކަށް އަދި އެ މައްސަލައެއް ނުފޮނުވޭ. އެހެންމަ ހަގީގަތުގަ އެ ކޮމިޝަންގެ މަސައްކަތް ކުރެވިފަ އޮތްކަމަކަށް ގަބޫލެއް ނުކުރަން އަޅުގަނޑުމެން. އިނގޭތޯ؟ އެހެންމަ އެކައުންޓަބަލް ކުރެވޭނެ ގޮތްތަކެއް މުހިންމުވަނީ. އެހެންމަ ތި ވިދާޅުވިހެން މި ކުށްވެރިން ހިމާޔަތް ކުރުމަށްޓަކާ ގަސްތުގަ ފުލުސް އޮފިސަރުން ނުވަތަ ފުލުހުންގެ މުއައްސަސާއިން ކަމެއް ކުރާ ކަމަށް ވަންޏާ، މި އެ މުއައްސަސާއިން ވެސް އެދޭނެ އެކަމެއް ރަނގަޅަށް ބެލި، ތަހުގީގު ކުރެވި، އަދި އެކަން ކުރާ ފަރާތަކާ ދޭތެރޭ ފިޔަވަޅު އެޅި، އެ މުއައްސަސާ އޭގެން ނެއްޓެން. އެކަން އެ ކުރާ ބަޔަކަށް އެ ކުރާ މި ކުށެއްގެ އަދަބު ވެސް ލިބިފަ. އިނގޭތޯ؟ އަދި އެކަން ތަކުރާރު ނުވާނެ ގޮތަކަށް އެ މުއައްސަސާ އޮތުމަށް ވެސް ބޭނުންވާނެ. އެހެންނަމަވެސް، އެ އެކައުންޓަބަލް ކުރެވޭނެ ނިޒާމެއް މި ދަންނަވާހެން މި ބިލުން އަޅުގަނޑުމެން އިރާދަ ކުރެއްވިއްޔާ މި ތައާރަފް ކުރަނީ. ދެން މި އަޅުގަނޑުމެން މި ބިލްގަ ސާފުކޮށް ލިޔަން ބޭނުން، އަދި މިހާރު އެބައޮތް ޑްރާފްޓްގަ ވެސް. ފުލުސް އޮފިސަރުން މަގުމަތީގަ މި އެކިއެކި މަސައްކަތުގަ އުޅުއްވާއިރު، އެއީ ކޮން ބޭފުޅެއްކަން އިނގޭނެ ގޮތަށް އެ ބޭފުޅެއްގެ ނަން ފެންނަން ހުންނަން ވާނެ ކަމަށް އަޅުމެން ބޭނުން އެ ގާނޫނުގަ ލިޔަން. ދެން ތި ވިދާޅުވިހެން ފުލުހުންގެ ބައެއް ފަހަރު އެބަ ހުރޭ ފުލުހުންގެ ނަން ނެތި، ނޭމް ޓެގް ނެތި އެބަ ހުރޭ. ދެން ސަރވިސް ނަންބަރުވެސް ނެތިވެސް އެބަ ހުރޭ. އެހެން އެއީ ހަގީގަތުގަވެސް އެއީ ކޮން ބޭފުޅެއްކަމެއް ކާކުކަމެއް އަޅުމެންނަކަށް ނޭނގެ. އެހެން އެއީކީ ތި ވިދާޅުވިހެން ދުނިޔޭގެ އެއްވެސް ތަނެއްގަ އެކަން ކުރާ ގޮތެއްކަމެއް އަޅުގަނޑަކަށް އެނގިފައެއް ނެތް. ދެން އެއީ އަޅުމެން ގާނޫނުން އިރާދަކުރެއްވިޔާ ހައްލުކުރަން ބޭނުންވާ ކަމެއް. ޒަމާނީ ފުލުހުންގެ މުއައްސަސާއެއް ގާއިމްކުރުން މީ އަޅުމެން ބޭނުންވެގެން މިއުޅޭ ކަމަކީ. އެހެންވެ، އެފަދަ ތަނެއްގަ ވެއްޖެއްޔާ އެކަން ހަގީގަތުގަ ހިނގަންވާނެ އެހެން ކަމަށް އަޅުގަނޑު ގަބޫލުކުރަނީ. ދެން އަޅުގަނޑު ހިތުން މިހާރު ހިނގަމުން ދާ ގޮތާ އަދި އެކަމުގެ އެހެން ވިސްނުމެއް އޮތިއްޔާ ޔޫނުސް އެއަށް އެއްޗެއް ވިދާޅުވުން ރަނގަޅުވާނެ އަޅުގަނޑު ހީވަނީ. ޝުކުރިއްޔާ. މި ދެން އަޅުގަނޑު ހީވަނީ އަނެއް އިއްޒަތްތެރި މެމްބަރެއް ފާހަގަކޮށްލިހެން އަޅުގަނޑުމެންގެ ބިލްގަ މިހާރު އެބައިން އެކަމަށް މި ހަމަގައިމުވެސް މި އިންތިޒާމެއް ލާޒިމް ކޮށްފަ. އެހެންމަ މި ގާނޫނު ތަސްދީގުވެގެން އައިމަ އަޅުގަނޑުމެންނަށް މި ގާނޫނީ ގޮތުން ލާޒިމް ވާނެ. ދެން މި ފަހުން ވެސް އަޅުގަނޑުމެންގެ ތެރޭގަ އަމަލުކުރާ އުސޫލަށް ވެސް ބަދަލެއް ގެނެސް މިހާރު ނަމާ އަދި ސަރވިސް ނަންބަރު މި އަޅުގަނޑުގެ އޮޕަރޭޝަނަލް ޔުނީފޯމްގަ ވެސް ހުންނާނެ ގޮތަށް އަޅުގަނޑުމެން މިހާރު ވާނީ އެ އުސޫލު ބަދަލު ކޮށްފަ. އެހެން ނަމަވެސް ގަބޫލު ކުރައްވާނެ މި އެއާ އެކަހަލަ ބަދަލުތަކާ ގުޅިފަ އެބަ ހުރޭ މި ވަސީލަތްތައް. އެހެންވީމަ އަޅުގަނޑުމެންގެ ރިސޯސްއާ ނޫނީ ބަޖެޓާ ވެސް ކޮންމެސް ވަރަކަށް ގުޅުމެއް އެބަ ހުރޭ. އެހެންވީމަ އެ ތަންފީޒު ކުރުމަށް މި ވަގުތުކޮޅެއް ވެސް އެބަ ބޭނުންވޭ. އެހެންނަމަވެސް މިހާރު އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް ހަމަ މި ހަމަޖައްސާފަ އޮތް އުސޫލަކީ ނޭމް ޓެގް ނޫނީ ނަން، އެ ކާކުކަން އިނގެން ހުންނަން ވާނެ ޔުނީފޯމްގަ ފުލުހަކު ހުންނަ އިރުގަ. ދެން މި އޮން ސީންގަ މި ހިނގާ ބައެއް ކަހަލަ ކަންކަން ހަގީގަތުގަ މި ތި ފާހަގަކުރިހެން ހަމަ ޒަމާނީ ފުލުހުންގެ މަސައްކަތްތަކަށް ދުނިޔޭގެ އެހެން ގައުމުތަކުގެ އަންނަމުންދާ ބަދަލުތަކުގެ ތެރޭގަ އެބަ ހިމެނޭ ހަމަ މި ހަރަކާތްތެރިވާ އިރުގަ ފުލުހުންގެ ފަރާތުން ވެސް އެ ވީޑިއޯ ފުޓޭޖެސް ނެގޭނެ ކަހަލަ ގޮތަށް ނޫނިއްޔާ ބޮޑީ ވޯން ކެމެރާއަކީ މިއަދު ފުލުހުންގެ ތެރެއަށް ހަމަ އަލަށް ނޫނިއްޔާ ތައާރަފް ވެގެން ހަމަ ވަރަށް ގިނަ ޕޮލިސް އޯގަނައިޒޭޝަންތަކުގަ ބޭނުން ކުރަމުން އަންނަ އާލާތެއް. ދެން އަޅުގަނޑުމެން ވެސް ހަމަ ވަރަށް އުއްމީދު ކުރަން އިނގޭތޯ އަޅުގަނޑުމެންގެ ތެރޭގަ ވެސް އެ ފުޅާ ދާއިރާއެއްގަ ބޭނުން ކުރެވޭނެ ކަމަށް. މިހާރު އަޅުގަނޑުމެން އެބަ ވަރަށް ކުޑަ ގޮތަކަށް ޕައިލެޓް ޕްރޮޖެކްޓެއް އެބަ ހިންގަން މި ބޮޑީ ވޯން ކެމެރާ އަޅުގަނޑުމެން މި ހަރުކޮށްގެން މަސައްކަތް ކުރާނެ ގޮތުގެ. އެހެންވީމަ، ހަގީގަތުގަ ރައްޔިތުންގެ ތެރެއިން ހަމަ ގިނަ ބައެއްގެ ކަންބޮޑުވުން އެކަމުގައި ހުރިއްޔާ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެ ވަސީލަތް އަޅުގަނޑުމެންނަށް ނޫނީ އެކަން ފާހަގަ ކުރައްވަންޏާ އެ ވަސީލަތް ހޯދުމަށް ވެސް އަޅުގަނޑުމެންނަށް އިތުރު ބާރަކަށް ވެގެން ދާނެ. އަޅުގަނޑުމެން އެދެނީ ހަމަ މި އެކައުންޓަބިލިޓީ މި ޕޮއިންޓް އޮފް ވިއުއަކުން ބަލާއިރުގަ ވެސް ހަމަ މި ފުލުހުން މަގުމަތީގަ ހަރަކާތްތެރިވާއިރުގަ މި އެ ކުރެވޭ ތުހުމަތުތަކުން ބަރީއަ ވެވޭނެ ނޫނީ ދުރުވާނެ ގޮތްގޮތަށް އަޅުގަނޑުމެންގެ ތެރޭގަ އެންމެ ޒަމާނީ އާލާތްތައް ވެސް ހުރުން. އެހެނަސް މިވަގުތު އަޅުގަނޑުމެން އަތުގަ މި ބުނާހެން އަނެއް ބޮޑީ ވޯން ކެމެރާއެއް ނުއެއް ނެތް. ފުޅާ ދާއިރާއެއްގަ ބޭނުންކުރާ އަޅުގަނޑުމެން ހަމަ ވަރަށް، ވަރަށް ކުޑަކުޑަ މި ޕްރޮޖެކްޓެއްގެ ގޮތުގަ މި ހިންގަނީ މި ގާތްގަނޑަކަށް 10 ވަރަކަށް، 12 ވަރަކަށް ކެމެރާ އަޅުގަނޑުމެން ގެނެސްގެން އެބަ ޓެސްޓް ކުރަން. މި ދެން އެނގިލައްވާނެ މި އެގޮތަށް ތައާރަފް ކުރާއިރުގަ އެބަ ޖެހޭ އުސޫލުތަކެއް ވެސް ތައާރަފް ކުރަން. އެހެންވީމަ، އެ ކަންކަން އަޅުގަނޑުމެން މިހާރު ކުރަމުން މިދަނީ. އިރާދަ ކުރެއްވިއްޔާ ހަމަ މި ކުރިއަށް މިއޮތް ހަމަ ކައިރި މުސްތަޤްބަލެއްގަ ދިވެހި ފުލުހުން ވެސް އަނެއް ބޮޑީ ވޯން ކެމެރާއާ އެކު އެކަހަލަ މަސައްކަތް ކުރާ ތަން ތިބޭފުޅުންނަށް ފެނިގެން ދާނެ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އެއީ. އަޅުގަނޑު ހަމަ ކުޑަ އެއްޗެއް އިތުރު ކޮށްލާނަން އިނގޭތޯ. މި ދެންމެ ހަސަން ލަތީފް ފާހަގަކުރެއްވި ފަދައިން އަޅުގަނޑުމެން އެންމެ ހިތްހަމަޖެހޭ އަދި ރައްޔިތުން ވެސް އެންމެ ބޭނުންވާ މިންވަރަށް ފުލުހުން ޖަވާބުދާރީ ކުރުމަށް އޮންނަ ހަމައެކަނި ފުލުހުންނެއް ނޫން، ނެޝަނަލް އިންޓެގްރިޓީ ކޮމިޝަން މަސައްކަތް ނުކުރާކަން ފާހަގަވޭ. ދެން ފަހަރެއްގަ ތިބޭފުޅުން ހިތަށް އަރާފާނެ ދެން މަސައްކަތް ނުކުރީމަ ދެން ކޮބާތޯ ކުރެވޭނެ އޮތްކަމަކީ. ދެން ކުރެވެން އޮތްކަމަކީ އެ ބޭފުޅުން އެ މަގާމްތަކުގަ ނުބޭތިއްބުން. އެއީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް، އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެ މަސައްކަތް ކުރިއަށް ގެންދާނަން. ދެން މި ދެންމެ އިއްޒަތްތެރި މެމްބަރު ހަސަން ލަތީފް އެ ފާހަގަކުރެއްވީ، މިހާތަނަށް އެއްވެސް މައްސަލައެއް ބަލާފަ، މި ޕްރޮސިކިއުޓަރ ޖެނެރަލްގެ އޮފީހާ ހިސާބަށް ވެސް ފޮނުވިފަ ނެތްކަމަށް. އެއީ ތެދެއް. އެހެންނަމަވެސް ފުލުހުން އަމިއްލައަށް ފުލުހުން ތަހުގީގު ކޮށްފަ ފުލުހުންގެ އެތެރެއިން ފެނުނު ތަހުގީގުގެ އަލީގަ އެބަހުރި ފުލުހުންގެ މައްޗަށް ދައުވާ ކުރުމަށް ފޮނުވާފަވެސް. އިނގިވަޑައިގަންނަވާނެ އުޖާލާގެ މައްސަލާގަ އަށް ފުލުހުންގެ މައްޗަށް ދައުވާ ކުރުމަށް ފުލުހުން އެބައޮތް ޕްރޮސިކިއުޓަރ ޖެނެރަލްއަށް ފޮނުވާ. އަދި ދާދި މިދާކަށް ދުވަހު އެމްއެމްޕީއާރްސީގެ މައްސަލާގަ ތުހުމަތު ކުރެވޭ ކަމަށް ފާހަގަވާ ފުލުހުން އެބަ ތިބި ސަސްޕެންޑް ކޮށްފަ. އެހެންވީމަ އެއީ ފުލުހުންގެ އެތެރޭގަ ހިންގާ ތަހުގީގުގެ ތެރެއިން ފެންނަ ފެނުން. އެހެންވީމަ، އެހެންނަމަވެސް ފުލުހުންގެ ކަންކަން ފާރަލާ އެއަށްވުރެ މަތީ ދަރަޖައެއްގަ ތިބޭ ބަޔަކަށް އެއްވެސް ކަމެއް ނުފެންނަ ކަމީ އެއީ އަޅުގަނޑުމެން ހިތާމަ ކުރާ ކަމެއް، އެ ދެރަ ކަމެއް. އެއީ އަޅުގަނޑުމެން ދެކޭ ގޮތުގަ އެބޭފުޅުން އަދި އެ ހިސާބަށް ދާ މިންވަރަށް ތަހުގީގު ނެތްކަމަށް ގަބޫލު ކުރިޔަސް އަޅުގަނޑުމެން ދެކެނީ އެއީ އެ މަސައްކަތް ނުކުރެވެނީ ކަމަށް. އެހެންވީމަ އެ މަސައްކަތް ނުކުރެވޭ ބަޔަކު ބައިތިއްބައިގެން ރައްޔިތުންނަކަށް ލިބޭނެ ފައިދާއެއް ވެސް ނޯންނާނެ. އަދި އެކަން ކުރާކަށް އަޅުގަނޑުމެން އެ ފުރުސަތެއް ވެސް ނުދޭނަން. އަދި އަޅުގަނޑު ފަށަމުން ދަންނަވާ ގަޑި ހަމަ ޖެހެންނަމަވެސް އަޅުގަނޑު ވެސް އެންމެ ފަހު ސުވާލު ނަގާފަ ނިންމާލާނަން. ޝުކުރިއްޔާ. ގާނޫނަކީ ކިތަންމެ ވަރަކަށް ހެދިޔަސް އެ ތަންފީޒު ނުކުރާ އެއްޗެއް ކަމުގަ ވާނަމަ އެ އަގެއް ނެތް އެއްޗެއް ދެއްތޯ. މިހާރުވެސް ގާނޫނުގަ އެއްގޮތަކަށް ނޫން ދިވެހިރާއްޖޭގެ ފުލުސް ކަން ކުރަނީކީ ދެއްތޯ. އެހެންވީމަ އަދިވެސް ގާނޫނު އަސާސީއަށް ކިތަންމެ ބޮޑު ބަދަލެއް ގެނަޔަސް ވެސް ދިވެހިރާއްޖޭގެ ފުލުހުން އެއާ އޭތި ތަންފީޒު ނުކުރާ ނަމަ ކަންތައް އޮންނާނެ ހަމަ އެއްގޮތަށް ދެއްތޯ. މިކަން ކުރެވެން ވެސް އޮތީ ފުލުހުންނަކީ ގާނޫނު އެނގޭ ބަޔަކަށް ވެގެން. މަގުމަތިން އަޅުގަނޑުމެންނާ ދިމާވާ ފުލުހުންނަށް ވެސް ރަނގަޅަށް ގާނޫނު އަސާސީއެއް ނޭނގެ. އެހެން ފުލުހުންނަށް ގާނޫނު އަސާސީ ރަނގަޅަށް ކިޔަވައިދިނުމުގަ ތިޔަބޭފުޅުން ގެންގުޅޭނެ އުސޫލުތަކީ ކޮބައިތޯއޭ؟ އެ އަޅުގަނޑު ދެކޭ ގޮތުގަ ޓު ސަރވް އެންޑް ޕްރޮޓެކްޓް ކަމަށް ބުނެ ހުވާކޮށްގެން ތިބި ބަޔަކަށް ގާނޫނު އަސާސީ ނޭނގުމަކީ ވަރަށް ބޮޑު މައްސަލައެއް. އެހެން ގާނޫނު އަސާސީ އުނގަންނައިދިނުމަށް ފުލުހުން ކުރަން ވިސްނާފަ ހުރީ ކޮންކަހަލަ މަސައްކަތްތަކެއްތޯ؟ ޝުކުރިއްޔާ. ޔޫނުސް، ދެން އަދި، އަދި މި ގާނޫނު އަޅުގަނޑުމެންގެ ތެރޭގަ މި ތައުލީމާ ތަމްރީނު ހަމަ ހަރުދަނާ ކުރުމަށްޓަކާ ވަރަށް ގިނަ މަސައްކަތްތައް އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. ދެން އަޅުގަނޑު ކުރިން ފާހަގަކޮށްލިހެން ހަމަ އެކަމަށް އަދިވެސް ހަމަ ވަރަށް ގިނަ މި ފުރުސަތުތައް އެބައިން އަޅުގަނޑު ހަމަ ގަބޫލު ކުރަން. އަޅުގަނޑުމެންގެ ތެރޭގަ ހަމަ އިތުރަށް އަދިވެސް ހަމަ މުވައްޒަފުން ޓްރެއިން ވެސް ކުރަން ޖެހޭ، އިލްމު ވެސް ލާދޭން ޖެހޭ، ހުނަރުތައް ވެސް ލާދޭން ޖެހޭ. މި ހުރިހާ ކަމަށް ހަމަ ކުރަން ޖެހޭކަން އަޅުގަނޑުމެން ހަމަ ވަރަށް ބޮޑަށް ގަބޫލު ކުރަން. އެކަމަށްޓަކާ އަޅުގަނޑުމެންގެ ހުރި ވަސީލަތްތައް، މިވަގުތު ހުރި ވަސީލަތްތަކުގެ ބޭނުން އަޅުގަނޑުމެން ކުރަމުން މިދަނީ. އެހެންނަމަވެސް އެ ވަސީލަތްތަކުގަ ހަމަ މި ދަތިތަކެއް ވެސް އެބަ ހުރި. އެނގިލައްވާނެ އަޅުގަނޑުމެންގެ ތެރޭގަ މިހާރު މި ޓްރެއިނިން އެކަޑަމީއެއް ނެތި ވެސް އަނެއް ދާއިމީ ޓްރެއިނިން އެކަޑަމީއެއް ނެތި މި ވަރަށް ގިނަ ދުވަސްތަކެއް ވެގެން މި ދަނީ. އަޅުގަނޑުމެންގެ އުއްމީދަކީ އައްޑޫ ސިޓީގަ މިހާރު އިންޑިއާ ސަރުކާރުގެ ހިލޭ އެހީގެ ދަށުން ގާއިމްކުރަމުން އެދާ ފެސިލިޓީ ފުރިހަމަވެގެން ދިޔައިމަ އަޅުގަނޑުމެންނަށް ހަމަ އަޅުގަނޑުމެންގެ ތަމްރީނުތައް އިތުރު މި މަރުހަލާއަކަށް ގެންދެވޭނެ ކަމަށް. ދެން ހަމަ އަޅުގަނޑުމެންގެ ތެރޭގަ މި ގާނޫނުތައް ކިޔަވާދިނުމަށްޓަކާ ވެސް ހަމަ މި އެބަ އެތެރޭގަ މަސައްކަތްތަކެއް ކުރެވޭ. ދެން މި އަނެއްކާވެސް އަޅުގަނޑުމެން މި ބިލާ ދިމާލަށް ޖެހިލަންޏާ އަޅުގަނޑުމެންނަށް ހަމަ މި ބިލުން އެބަ ފެނޭ ފުލުހުންގެ ތަމްރީނާ ބެހޭ ގޮތުން މާއްދާތަކެއް ލާޒިމް އެބަ ކުރޭ. މިނިސްޓަރަށް ލާޒިމް ކުރާ ކަންކަމެއް ވެސް އެބަހުރި ބައެއް ކަންކަން ކަށަވަރު ކުރުމަށްޓަކާ. އެހެންވީމަ އަޅުގަނޑަށް ހީވަނީ ހަމަ އެއީ ތި ފާހަގަކުރި ކަންބޮޑުވުން ފުރިހަމަކުރުމަށްޓަކާ ވެސް މި ބިލްގެ އަނެއް ނަތީޖާތަކެއް ހާސިލް ކޮށްދޭނެ މި ބިލް ގާނޫނަކަށް ވީމަވެސް. އަދި އަޅުގަނޑު ވަގުތު ހަމަވަމުން ދާތީ އަޅުގަނޑު ނިންމާލުމުގެ ކުރިން އަދި އެހެންވެސް ދެ މެމްބަރުންނަށް ފުރުސަތު އަރުވާނަން. އަޅުގަނޑު ހަމަ އެހެން އެއްޗެއް ފާހަގަކޮށްލާނަން. އެބޭފުޅުން ހުރިހާ ބޭފުޅުން ކުރި ސުވާލުން ވެސް ނެގުނު އެކައްޗަކީ ފުލުހުންގެ އިމޭޖް، ފުލުހުންނާ ދޭތެރޭ މިހާރު އާއްމުން ދެކޭ ގޮތް، އެބޭފުޅުން ދެކޭ ގޮތް އަޅުގަނޑުމެންނަށް ހާމަވެގެން މިދިޔަ. އެ އިމޭޖް ކިހާ ވަރަކަށް ބަދަލުވެގެން ދާނެތޯ މި ބިލް އައިމަ މި ބިލަށް މި މަސައްކަތް ފެށީމަ؟ ޝުކުރިއްޔާ. މި އަޅުގަނޑަކަށް ނަމެއް ނޭނގުނު ސުވާލު ކުރެއްވި ބޭފުޅާ އިނގޭތޯ. އެހެންނަމަވެސް ދެންމެ އެ ސުވާލު ކުރެއްވި ޒުވާނާ އިނގޭތޯ. މި ހަގީގަތުގަ އެއީ އަޅުގަނޑުމެންނަށް އާއްމުކޮށް އަންނަ ސުވާލުތަކެއް އިނގޭތޯ. ގާނޫނު ހެދިދާނެ. ދެން އަޅުގަނޑުމެންނަށް ރައްދުކޮށް އެ ވާހަކަ އަންނަނީ. ކަލޭމެން ގާނޫނު ހަދޭ، ގާނޫނު ހަދަނީ ނޫނޭ. އެހެންނަމަވެސް ތަންފީޒު ނުކުރަންޏާ ކޮބާ ހެއްޔޭ ބޭނުމަކީ ތިކަމުގެ؟ އަޅުގަނޑު މި ދަންނަވާ ވާހަކަޔަކީ ހަމަ ވަރަށް ބޮޑު ތެދެއް އެއީ. ގާނޫނެއް ހަދާފަ އެއަށް އަމަލު ނުކުރެވޭ ކަމަށް ވަންޏާ، ދެން އެ ހެދުމުގެ ބޭނުމެއް ވެސް ނެތް. އެކަމު ގާނޫނު ނުހަދައި އަމަލެއް ވެސް ނުކުރެވޭނެ. އެހެން އަޅުގަނޑުމެން މި ކުރާ ކަމަކީ މި ގާނޫނު ހަދާފަ އަދި މިއަށް އަމަލު ކުރޭތޯ ފާރަވެރިވެ ބަލަން ތިބުން ވެސް މެ. އަދި ނުކުރާ ކަމަށް ވަންޏާ ދެން ކުރަންޖެހޭ ކަންކަން ވެސް ކުރުން. ދެންމެ އަލީ ނިޔާޒް، މެމްބަރ އަލީ ނިޔާޒް އެ ފާހަގަކުރެއްވި ފަދައިން، ގާނޫނު ހުރިހާ ބާރެއް ލިބިދޭ ބައެއް މުއައްސަސާތަކަށް. އެހެންނަމަވެސް، އެ މުއައްސަސާތަކުން ކުރަންޖެހޭ މަސައްކަތް ނުކުރާ ކަމަށް ވަންޏާ، ދެން އަނެއްކާވެސް މަޖިލީހުން ކުރަންޖެހޭ ކަންކަން ކުރަންޖެހޭނެ. ދެން އެކަންކަން ނުކުރެވިސް އަޅުމެންނަކަށް ނުތިބެވޭނެ ހަގީގަތު. އިނގޭތޯ؟ އެހެން އިރާދަކުރެއްވިޔާ އެކަންކަން އަޅުމެން ކުރާނެ. ދެން މި ފުލުހުންގެ ތައުލީމާ ތަމްރީން އެ ދެބަޔާ ގުޅޭގޮތުން އަޅުމެން މި ބިލްގަ ވާނެ ވަރަށް މި ގިނަ މާއްދާތަކެއް ލާފަ، އަދި އުސޫލުތަކެއް ކަނޑައެޅުމަށް ވެސް ވާނެ ލާފަ މިއަށް. އިނގޭތޯ؟ އޭގެ މާނަޔަކީ ވަކި ކަހަލަ މަސައްކަތެއް ކުރާއިރު ވަކި ތައުލީމީ ފެންވަރެއް ހުރެފަ ވަކި ތަމްރީނެއް ލިބިފަ ހުންނަން ޖެހޭ. ދެން އެއީ ވަކި ޚާއްޞަ މަސައްކަތެއް ކުރަން ވަކި ފުލުހުންގެ ޑިޕާޓްމަންޓަކަށް. އިނގޭތޯ؟ މިސާލަކަށް ޓްރެފިކް ޑިޕާޓްމަންޓް. ޓްރެފިކް ޑިޕާޓްމަންޓުގަ މަސައްކަތް ކުރާ ފުލުހަކަށް ޓްރެފިކް ގަވާއިދުތައް އެނގެން ޖެހޭނެ. އިނގޭތޯ؟ އެއްގަމު ދަތުރުފަތުރާ ބެހޭ ގާނޫނު ހަމަ ވަރަށް ރަނގަޅަށް އެނގެން ޖެހޭނެ. އިނގޭތޯ؟ އެހެން އެކަހަލަ ތައުލީމު ލިބިފަ ހުންނަން ޖެހޭ. ދެން ހުންނާނެ ކޮންމެ ފުލުހަކަށް ވީތީ، ފުލުހަކަށް ވީތީ އެނގެން ޖެހޭ މައުލޫމާތު. ދެން އެ މައުލޫމާތަކީ ވެސް އަޅުމެން އެންރޯލް ކުރާ ހިސާބަކުން ނޭނގޭނެ. އެހެންނަމަވެސް ޓްރޭނިންއާ އެކީގަ ތައުލީމް ވެސް ލިބެން ޖެހޭ. އަދި އެވެއާ ވެސް ވާން ޖެހޭ ކަންކަމުގަ. އެހެން އަޅުގަނޑު ހިތުން މި ޒިޔާ ވެސް ތި ކުރެއްވި ސުވާލު، ފުލުހުންގެ އިމޭޖް ވަރަށް ބޮޑަށް ބަދަލުވެގެން ދާނެ ކަމަށް އަޅުގަނޑަށް ގަބޫލު ކުރެވެނީ. މި ގާނޫނު ވުޖޫދަށް އަންނަ ހިސާބަކުން ނޫން. އެހެންނަމަވެސް އައިސް މިއަށް އަމަލު ކުރަން ފެށީމަ، ދެން އަޅުމެން ލާޒިމް ކުރާނެ ބައެއް ކަންކަން ބައެއް މުއްދަތުތަކުގެ ތެރޭ ކުރަން. ހަގީގަތުގަ މަޖިލީހުގެ ސަލާމަތީ ޚިދުމަތްތަކާ ބެހޭ ކޮމިޓީގެ ޒިންމާ ވެސް އޮވޭ މިކަން ކުރުމުގަ. ފުލުހުންގެ ސަލާމަތީ ޚިދުމަތްތައް ހިނގާ ނުހިނގާ ގޮތް ބެލުން އެއީ ވަރަށް ބޮޑު ވާހަކައެއް ގާނޫނު އަސާސީގަ ބުނެފަ އޮންނަ. އެއީކީ އަދި ކޮންމެހެން ހިނގާ ނުހިނގާ ގޮތް ބެލުމުގެ މާނަ ކުރުމަކަށް ވެގެން ނުވާނެ އެކަން ބަލަހައްޓަން ތިބުމެއް. އެކަންކަން ގޯސްކޮށް ހިނގާ ކަމަށް ވަންޏާ ރަނގަޅުކުރުން އެއީ އޭގެ މާނައިގަ ވާނެ ކަމެއް. އިނގޭތޯ؟ އެހެން އަޅުގަނޑު އިރާދަކުރެއްވިޔާ އެކަން ވެސް ކުރަމުން ގެންދާނަން. ދެން މިކަން މި ކުރަނީކީއޭ އެއްގޮތަކަށް ވެސް ބަޔަކަށް ދެރައެއް ދިނުމުގެ މަގްސަދުގައެއް ނޫން. އެހެންނަމަވެސް، ދިވެހި ރައްޔިތުންނަށް އަދި ފުލުހުންގެ މުއައްސަސާ، މުއައްސަސާއެއް ގޮތުގަ އޭގެ އަގުވެސް ހިފަހައްޓަން ޖެހޭ. އަދި އެތަނުން ދޭ ޚިދުމަތަކީ ހަމަ ދައުލަތުގެ އެހެން ތަނަކުން ދޭ ޚިދުމަތެއް ގޮތަށް އެއީ ރައްޔިތުން ބަލައިގަންނަ ޚިދުމަތަކަށް ވެސް ވާން ޖެހޭ. އަޅުގަނޑުމެން އެންމެންވެސް ގަބޫލު ކުރަން ފުލުހުންގެ އަދި މި އެ ޚިދުމަތަކީ މިވަގުތު ތި ވިދާޅުވާހެން އެއީކީ އަދި އެންމެ ރައްޔިތުން ބަލައިގަންނަ ގޮތަކަށް އޮތް ތަނެއް ނޫން ކޮންމެހެންނެއް. އިނގޭތަ؟ އެތަނުގަ ހިނގާފަ ހުރި ކަންކަމުގެ މައްޗަށް ބަލާ އަޅުމެން ގާނޫނަށް އިސްލާހު ގެންނަނީ ވެސް ހަގީގަތު. އެއީ ހަމަ ކޮންމެ ގާނޫނަކަށް އިސްލާހު ގެންނައިރު ބަލަން ޖެހޭ ކަންކަން. ކޮބާތޯ ކޮންމެ މާއްދާއެއް ވެސް ހަގީގަތުގަ ޑްރާފްޓް ކުރެވިފަ ވާނެ އެ މާއްދާ އެ ގެންނަ ސަބަބަށް ރިއާޔަތް ކުރެވިގެން. އިނގޭތޯ؟ ކޮންމެސް ކަމެއް ހާސިލް ކުރުމަށްޓަކާ. އެހެން އެއީ އިސްލާހު ކުރަން ޖެހޭ ކަމެއް އޭގެ ތެރޭ އޮންނާތީ. އެހެން އެ މާއްދާ ޑްރާފްޓް ކުރެވިފަ އޮންނަނީ. އެހެން އަޅުގަނޑަށް ގަބޫލު ކުރެވޭ ގޮތުގަ އަޅުމެންނަށް އިރާދަ ކުރެއްވިޔާ އިމޭޖް ބަދަލު ކުރެވިގެން ދާނެ. ދެންމެ ހަސަން ލަތީފޭ ނިންމާލި ހިސާބުން އަޅުން ފަށަން ބޭނުން އިނގޭތޯ. ދެންމެ އަޅުމެންނާ އެ ސުވާލު މަތިކުރެއްވި ފަރާތުން ވެސް ފާހަގަކުރީ، ހަމައެކަނި ގާނޫނެއް ހެދުމަކުންނެއް ނުފުދޭނެ ތެދެއް. ގާނޫނު ހަދާ އެ ތަންފީޒު ކުރީމަ އޭގެން ހާސިލް ކުރަން ބޭނުންވާ ނަތީޖާ މި ހާސިލް ވަނީ. ދެން އަޅުގަނޑުމެން އެކަން މި ކުރާނަން އިނގޭތޯ. އަޅުގަނޑުމެން ކުރާތަން އިރާދަކުރެއްވިޔާ ފެންނާނެ. ތިބޭފުޅުންނަށް މި އެނގިވަޑައިގަންނަވާނެ މި 18 ވަނަ ރައްޔިތުންގެ މަޖިލީހުގަ އޮތް 241 ކޮމިޓީ ކިޔާ ކޮމިޓީ. އެހެންނަމަވެސް އަޅުގަނޑުމެންނަށް މައުލޫމާތު ލިބުނު ގޮތުގަ އެ ކޮމިޓީގަ ގާތްގަނޑަކަށް ހަމަ އިނގިލިން ގުނާލެވޭ މިންވަރަށް އަދަދަކަށް މި އެ ކޮމިޓީގެ ބައްދަލުވުންތައް ވެސް ބޭއްވިފަ އޮތީ. އެހެންނަމަވެސް މިއަދު އަޅުމެންނަށް މި އަޑު އިވެނީ އެ ކޮމިޓީ އިން އެ ކޮމިޓީގެ ބާރުން ބޭރަށް ވެސް މަސައްކަތްތައް ގެންދާ ކަމުގެ ވާހަކަ. އެހެނެއް ނޫން، އަޅުމެން މަސައްކަތް ކުރަނީ އޭރުގަ ވެސް ގާނޫނު އަސާސީގަ 239 ވަނަ މާއްދާގަ ބުނެފަ އޮތް މިންވަރަށް އެ އިމުގެ ތެރޭގަ އަޅުމެން މަސައްކަތް ކުރަނީ. އެހެންމަ އަޅުގަނޑުމެން ފުލުހުން ޖަވާބުދާރީ ކުރުމަށް ނުވަތަ ފުލުހުން ޖަވާބުދާރީ ކުރުމަށްޓަކާ ގާނޫނު ކަނޑައަޅާފަ އެހުރި މުއައްސަސާތައް ޖަވާބުދާރީ ކުރުމަކަށް އަޅުމެން ފަހަކަށް ނުޖެހޭނެ. އެހެންމަ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި އޭރުން ފުލުހުންގެ ހިދުމަތްތައް ރައްޔިތުން ބަލައިގަންނަ ހިސާބަށް އަންނާނީ. އޭރުން ޒީރޯ ޓޮލަރެންސް ކޮބާހޭ؟ ޒީރޯ ޓޮލަރެންސް ކޮބާހޭ؟ ޒީރޯ ޓޮލަރެންސް ކޮބާހޭ؟ ޒީރޯ ޓޮލަރެންސް ކޮބާހޭ؟ އެހެންމަ އޭރުން އަޅުގަނޑު ދެކޭ ގޮތުގަ ފުލުހުންގެ ހިދުމަތް ރައްޔިތުން ބަލައިގަންނާނެ. އަދި މި ބިލުން އެކަން އިރާދަކުރެއްވިޔާ އަޅުގަނޑުމެންނަށް ހާސިލްވާނެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އާދެ، އަޅުމެން އެހެންމަ މި ތިބޭފުޅުންގެ އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ ތިބޭފުޅުން އިތުރު ސުވާލެއް އެބައޮތްތޯ؟ އަޅުގަނޑު ހަމަ ނިންމާލު ކުރިން އެއްޗެއް ދަންނަވަން މި ބޭފުޅުންނަށް ފުރުސަތު އަރުވާނަން. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. މި އަޅުގަނޑުމެންނަށް އިރާދަކުރެއްވިޔާ ހަމަ ފުރިހަމަ ޔަގީންކަން އެބަ އޮތް. އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް ރައްޔިތުން އިތުބާރު ކުރެވޭ ފުލުހުންގެ ޚިދުމަތެއް ގާއިމް ކުރެވޭނެ ކަމުގެ. އަޅުން މި ދަންނަވާ ވާހަކައަކީ، ސަރުކާރުގެ ވެސް، ރައީސުލްޖުމްހޫރިއްޔާގެ ވެސް، އަދި ރައްޔިތުންގެ މަޖިލީހުގެ ވެސް އެ ސިޔާސީ އަޒުމް ވެސް، އަދި ސިޔާސީ ހިތްވަރު ވެސް އިރާދަކުރެއްވިޔާ އެބަހުރި. ފުލުހުންގެ ޚިދުމަތަކީ ރައްޔިތުން ބަލައިގަންނަ ޚިދުމަތެއް ގޮތުގަ އަޅުގަނޑުމެންނަށް މި ބިލުން އެކަން ކުރެވޭނެ ކަމުގެ. އަދި އިތުރު މަސައްކަތް އަޅުމެން ކުރަންޖެހޭ މަސައްކަތް ކޮށްގެން ވެސް، އަޅުން މި ދެންނެވިހެން ފުލުހުންގެ ޚިދުމަތަކީ ރައްޔިތުން ބަލައި ގަންނާނެ އަދި ޒަމާނީ ޕްރޮފެޝަނަލް ޚިދުމަތެއް ގޮތުގަ އަޅުމެންނަށް އެކަށައެޅޭނެ ގާނޫނެއް އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް ފާސްކުރެވޭނެ، އަދި އަޅުމެންނަށް އެ މަސައްކަތް ކުރެވޭނެ. އިރާދަކުރެއްވިޔާ މި ސަރުކާރުގެސް އަދި ރައްޔިތުން މަޖިލީހުގެސް އަދި ފުލުހުންގެ ތެރޭ ވަރަށް ގިނަ ބޭފުޅުންނަކީ އެ ޚިދުމަތް އެއީ ޕްރޮފެޝަނަލް ތަނެއްކަމަށް ހެދުމަށް ބޭނުންވާ ފުލުހުން ތިބި މުއައްސަސާއެއް. އެހެން އިރާދަކުރެއްވިޔާ އަޅުމެންނަށް އެ ސިޔާސީ އަޒުމް ވެސް އެ ސިޔާސީ ހިތްވަރު ވެސް އެބަހުރި އިރާދަކުރެއްވިޔާ ފުލުހުންގެ މުއައްސަސާ މުޅިން ބަދަލުކޮށް ޒަމާނީ ފުލުހުންގެ މުއައްސަސާއަކަށް ހެދުމުގެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަޅުގަނޑު ހަމަ ޔޫނުސް ވެސް ފުރުސަތު ދޭނަން. އެބޭފުޅުން ކުރެއްވި ގިނަ ސުވާލުތައް ކުރިން އަޅުގަނޑު ފާހަގަކުރިން ކޮބާތޯ ނިންމާލުމަށް ފާހަގަކުރައްވާނެ ކަމެއް. ކުޑަކުދިން ހިމާޔަތް ކުރޭ. އާދެ، އަޅުގަނޑު ހަމަ ފާހަގަކޮށްލަން ބޭނުންވަނީ މި ފުލުހުންގެ ގާނޫނެއް ބަދަލުވެގެން އައުމަކީ ފުލުހުންގެ މުއައްސަސާއިން ބޭނުންވާ ކަމެކޭ. އެހެންވީމަ އަޅުގަނޑުމެންގެ ސްޓްރެޓެޖިކް ޕްލޭންގައި ވެސް އެބައޮތް ފުލުހުންގެ ގާނޫނު ބަދަލުތަކެއް ގެނައުމުގެ ވާހަކަ. ސަރުކާރުގެ ސްޓްރެޓެޖިކް އެކްޝަން ޕްލޭންގަ ވެސް އެބައޮތް. އެހެންވީމަ އަޅުގަނޑުމެން ރައްޔިތުންނަށް ދޭ ހިދުމަތް އިތުރަށް ފުރިހަމަކުރުމަށްޓަކާ މި ގާނޫނުން ފުރުސަތުތަކެއް އެބަ ހުޅުވާލަދޭ. އަޅުގަނޑު އުއްމީދު ކުރަނީ ހަމަ މި ގާނޫނު ތަސްދީގުވެގެން އައިސް އަޅުގަނޑުމެންގެ ފަރާތުން އެ ހިދުމަތް ރައްޔިތުން ބަލައި ގަނެ އެކަން ފާހަގަކުރުން. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑުމެންގެ މި ފޯރަމް ގަޑި ހަމަވުމާއެކު މި ނިންމާލަން ޖެހެނީ. އަޅުގަނޑު ހަމަ ހުރިހާ ބޭފުޅުންނަށް ވެސް ފުރުސަތު ވަޑައިގެން ދެއްވީތީ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި ތިބޭފުޅުން ފާހަގަކުރެއްވި ޚިޔާލުފުޅުތަކަށް ވެސް އަޅުގަނޑު ހަމަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަޅުގަނޑު ހަމަ ނިންމާލުމުގެ ކުރިން ފާހަގަކޮށްލަން ބޭނުންވޭ، ކުރިން މި ބޭފުޅުން ފާހަގަކުރެއްވިހެން އަޅުގަނޑުމެން ބިލުގެ ވޯކިން ޑްރާފްޓް ތިބޭފުޅުންނަށް މިހާރު ވެބްސައިޓުން ލިބިވަޑައިގަންނަވާނެ. މި ކޮމިޓީ ސެކްޝަނުން ވަޑައިގަތީމަ ކޮމިޓީ ސެކްޝަނުން އެ ވޯކިން ޑްރާފްޓް ފެނިވަޑައިގަންނަވާނެ. އެކަން ހަމަ ފާހަގަކޮށްލަމުން މިރޭގެ މި ފޯރަމް އަޅުގަނޑު ނިންމާލާފަ ވަކިވެލާނަން. ހުރިހާ ބޭފުޅުންނަށް ވެސް ވަރަށް ބާއްޖަވެރި ރެއަކަށް އެދެމުން. ވައްސަލާމް ޢަލައިކުމް.